بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑުގެ މި ވާހަކަކޮޅު އަޑުއެއްސެވުމަށް ވަޑައިގެންނެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސިވިލް ސަރވިސް ޓްރޭނިން އިންސްޓިޓިއުޓަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ. އަޅުގަނޑަކީ އަބަދުވެސް ބަހުގެ ކަންތައްތަކުގަ ވަރަށް ގަޔާވެގެން އަދި އެއަށް ޝައުގުވެރިކަން ހުރެގެން މަސައްކަތް ކުރާ މީހަކަށް ވާތީ ކަންނޭނގެ، މިގޮތަށް އަޅުގަނޑަށް މި ކަހަލަ ފުރުޞަތުތައް ލިބެމުން މިދަނީ. ކޮންމެއަކަސް އަޅުގަނޑު ވާހަކަ ދިގެއް ނުކުރާނަން. ވަރަށް އާދައިގެ ސުވާލެއް އަޅުގަނޑު ކޮށްފައި އޮތީ، ދިވެހި ބަސް އެނގޭތަ؟ ދިވެހި ބަސް އެނގޭތަ؟ ކުރު ޖަވާބަކީ އާނއެކޭ. އެނގެޔޭ. ވާހަކަވެސް އެބަ ދައްކަމޭ، އަޑުވެސް އެބަ އަހަމޭ، އެއަށް ޖަވާބުދާރީވެސް އެބަ ވަމޭ. އަދި މިތަނުގަ ތިއްބެވި ގިނަ ބޭފުޅުންނަކީ އޮފީސްތަކުގަ ނޫނީ ކިޔަވާ ވިދާޅުވާ ބޭފުޅުން. އެ ބޭފުޅުންގެ އެސައިންމަންޓްތައް ނުވަތަ އަމަލީ މަސައްކަތްތައް ވެސް ލިޔުމުން އެބަ ހުށަހަޅުއްވާ. ދިވެހި ބަސް އެނގޭތީވެ ދެއްތޯ؟ އުމުރުގެ މިހާ ހިސާބަށް އައިއިރު ގައިމުވެސް އަޅުގަނޑަކަށް ޤަބޫލެއް ނުކުރެވޭ މަންމަޔާ އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކޭ ބޭފުޅެއް މިތާ އިންނެވި ކަމަކަށެއް. އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ މިތަނުގަ ތިއްބޭ ކޮންމެ ބޭފުޅަކީ މަންމަޔާ ބައްޕަޔާ ގާތް ރަޙްމަތްތެރިންނާ ހަމަ ދިވެހި ބަހުން މުއާމަލާތު ކުރައްވާ ބޭފުޅުން. އަޅުގަނޑު ޤަބޫލު ކުރަނީވެސް އެގޮތަށް، އަޅުގަނޑު ދެކެނީވެސް އެގޮތަށް. އެކަމް އުފެދޭ ސުވާލެއް ދެއްތޯ މީ؟ ފުރަތަމަ މި ސުރުޚީއާ ދޭތެރޭ ކުޑަކޮށް ވިސްނާލާއިރު، މި ސުރުޚީގަ ވެސް ފުރަތަމަ ލިޔުނުއިރުގަ ސުވާލެއް އުފެދުނު. އަލިފްގަ ޖަހާނީ ކޮން ފިއްޔެއްތޯ؟ ދިވެހި ބަސް އެނގޭތަ؟ ނޫނީ ދިވެހި ބަސް އިނގޭތަ؟ މި ސުވާލު އެންމެ ފުރަތަމަ އުފެދުނީ. ލިޔުއްވި ބޭފުޅުން ވެސް އަޅުގަނޑަށް ތަކުރާރުކޮށް އަޅުގަނޑަށް ދަންނަވާލަން ޖެހުނު އަލިފްގަ އެބަ ފިއްޔެއް ޖައްސަވާށޭ. ދިވެހި ބަހުގަ އެނގުން މާނަ ކުރެވޭ ގޮތާ، ދިވެހި ބަހުގަ އިނގޭ މާނަ ކުރެވޭ ގޮތާ ވެސް ތަފާތު. އެނގުން އެއީ ފިޢުލެއް ނުވަތަ ކަމެއް، އެއީ ވަރބް އިނގިރޭސި ބަހުން މި ކިޔާ ކަން. އެނގުން، އެނގެނީ، އެނގޭނެ، އެނގިއްޖެ، އެ ޒަމާންތަކަށް ބެހިގެން އެނގެންދަނީ. އެކަމް އިނގޭ މި ބޭނުން ކުރެވެނީ ތިމާ ވާހަކަ ދައްކާ މީހާގެ ކިބައިން ރުހުން ހޯދުމަށްޓަކާ. އަޅުގަނޑުމެން މިހާރުގެ ވަރަށް އަތްމަތީ ލަފްޒެއް އޮންނާނެ ނުވަތަ އަކުރެއް އޮންނާނެ ދޯ؟ މާދަން ދާނަން ދޯ؟ ރޭގަ ކާފިން ދޯ؟ މަންމަ ބުނި ދޯ؟ ކާފަ ބުނި ދޯ؟ މާމަ ބުނި ދޯ؟ ދެން ގޮސް ނިމޭރުގަ ހުސް ދޯ. އެމަ ތަންކޮޅެއް ކުރީގަ ބޭނުން ކުރެވުނު އެއްޗެއް އިނގޭ މީ. އެމަ ދިވެހި ބަސް އެނގޭތަ؟ އަޅުގަނޑުގެ ޖަވާބަކީ އާނއެކޭ އެނގެޔޭ. ކީއްވެހޭ އެނގެނީ؟ ސަބަބަކީ މާދަރީ ބަސް ކަމަށް ވާތީ. މަންމަމެންނާ މުއާމަލާތު ކުރަނީ ދިވެހި ބަހުން، މުދައްރިސުންނާ މުއާމަލާތު ކުރަނީ ދިވެހި ބަހުން، ގާތް ރަޙްމަތްތެރިންނާ މުއާމަލާތު ކުރަނީ ދިވެހި ބަހުން. އަހަރުމެންގެ ބޭނުންތައް އެއްވެސް ބޭނުމެއް ދިވެހި ބަސް ނޭނގިގެން ނުފުއްދިއެއް ނެތް. އެހެންމަ ބަސް އެނގޭ އެބަ ދެއްތޯ؟ އެކަމް ސުވާލަކީ، އަޅުގަނޑުގެ މި ސުވާލަކީ، މި ބަހުގަ ހުރި ރީތިކަން، ބަހުގަ ހުރި ނަލަކަން، ބަހުގަ ހުރި ފޮނިކަން، ބަހުގަ ހުރި އަދަބިއްޔާތުގެ ސިފަތައް އަޅުގަނޑުމެންގެ ބަސްމޮށުންތެރިކަމުގެ ތެރޭގަ ހުރީ ކިހާ ވަރަކަށްތޯ؟ އަޅުގަނޑުމެންގެ ލިޔެކިޔުމުގެ ތެރޭގަ ހުރީ ކިހާ ވަރަކަށްތޯ؟ އަޅުގަނޑު ދިރިހުރި މިސާލެއް ކަންނޭނގެ މިހާރު ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިސާލެއް އަޅުގަނޑު މިތާނގަ ހިއްސާ ކޮށްލާނަން. ލަވަ ވަރަށް ސަޅި، މައިކު އަދި މާ ސަޅި، އަދި ހެދުން އަޅާފަ ހުރި ގޮތް އަދި އެއަށްވުރެ ސަޅި، ދެމީހުންގެ ކެމިސްޓްރީ އަދި މާ ސަޅި، އަޑުވެސް ވަރަށް ސަޅި، ސްޓޭޖް އަދި އެއަށްވުރެ ސަޅި. އަޅުގަނޑުގެ ސުވާލަކީ، ސަޅި ކޮންތާކު ކޮން ދަނޑިވަޅެއްގަ ކޮން މާނައެއްހޭ؟ އަޅުގަނޑުމެންގެ ސިކުނޑި އެ ސަޅިއަށް ގެންގޮސް ހުސްކުރާނީ ކޮން ދިމަޔަކަށްހޭ؟ ހެދުން ރީތިވީމަ ބޭނުންކުރާ އެއްޗެއްތޯ؟ މައިކު ހިފައިގެން ހުރި ގޮތަށް ބޭނުންކުރާ އެއްޗެއްތޯ؟ އަޑުގަ ހުރި ކުރަކިކަމަށް ބޭނުންކުރާ އެއްޗެއްތޯ؟ ޕިޗް ގެއްލިއްޖެ، ޕިޗް ލެކުވެއްޖެ، އެހެންވީމަ ޕިޗް ރަނގަޅުކޮށްލީމަ އަދި ވަރަށް ސަޅި. އަނެއްކާވެސް ސަޅި. މިހެން އުޅެމުން އެކަ ގިފިލި ތެރޭގެ ގާގަނޑު ހިއްލާ އެތަނުން ކިލާފަންޏެއް ނުކުތް، އޯ އަޅެ ހާދަ ސަޅި. މިހޭ ދިވެހި ބަހަކީ. ހަމަ ބަސް ނެތީހޭ އަޅުގަނޑުމެންގެ ތެރޭގަ. އެ ސަޅި ނޫން އެއްޗެއް އަޅުގަނޑުމެންނަށް ނެތީހޭ. ދެން މިހާރު ހުރިހާ ވާހަކައެއް ކުރުކޮށްލާފަ އަޅުގަނޑުމެން މި ބުނަނީ މީ ވަރަށް ވާހަކަ. ދެން އަޅުގަނޑަކަށް ނޭނގެ އަޑުއައްސަން ތިއްބަވާ ބޭފުޅުން އެއިން މާނަ ކުރާނީ ކޮން މާނައެއްކަން. މީ ވަރަށް ގިނައިން ފެނިވަޑަންނާނެ ތި ބޭފުޅުންނަށް. އަޅުގަނޑަކީ ވަރަށް ގިނައިން ނޫސް ކިޔާ މީހެއް. ނޫހުގެ ކޮމެންޓްތަކުގަ ހަމަ ތިކަމެއް ދެން ނުވާނެ، މީ ވަރަށް ވާހަކަ. އަހަރެން ކަލެއާ ރައްޓެހި ވެއްޖެ، މީ ވަރަށް ވާހަކަ. މިއޮތީ މަލެއް، މީ ވަރަށް ވާހަކަ. ދެން އަޅުގަނޑުމެން ވާހަކަ ގެންދަންވީ ކިހާ ހިސާބަކަށްތޯ؟ މީހޭ ދިވެހި ބަހަކީ. ހަމަ އެހާވެސް އެއްޗެއް ނެތީހޭ އަޅުގަނޑުމެންގެ ތެރޭގަ. ހަމަ އެހާވެސް ބަސްކޮށާރު ފަގީރީހޭ. އެހެންވެ އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުންވަނީ ދިވެހި ބަސް އެނގޭތަ؟ އަޅުގަނޑުގެ ޖަވާބަކީ އާނއެކޭ އެނގެޔޭ. ބޭނުންތައް ފުދެޔޭ އެބަ. ބަހެއް އެނގޭކަން އެނގެނީ ކިހިނެއްބާ؟ ވަރަށް އާދައިގެ ސުވާލެއް. އެސްއެސްސީ އިމްތިހާނުން އޭ ސްޓާ ލިބުނީމަ ހެއްޔޭ ސުވާލަކީ؟ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް މައިންބަފައިން ހަމަ ވަރަށް ވަރުގަދަޔަށް މަސައްކަތް ކޮށްދީގެން، ރެޔާ ދުވާލު ގުދާރު ބިނެންދެން މަސައްކަތް ކޮށްދީގެން ދަރިވަރަށް އޭ ސްޓާ މި ހޯދަދެނީ. އެހިސާބުން މަގޭ ދަރިވަރަށް ދިވެހި ބަސް އެނގުނީހޭ. ހަމަ އެ ދަރިވަރު ގޮސް އޮފީހަކަށް ވަންނައިރަށް އޮފީހުގެ އިސްވެރިން ވިދާޅުވާނެ، މި މަންޖެއަށް ނޭނގޭ ސިޓީގަނޑެއް ވެސް ޑްރާފްޓް ކުރާކަށެއް. ރިޕޯޓެއް ލިޔާށޭ ބުނީމަ މިއޮތީއޭ، އެކަމް ސްކޫލުން އޭނައަށް އޭ ސްޓާ ދީފަ މި ފޮނުވާލީ. ނުވަތަ ތަރިއެއް ދީފަ މި ފޮނުވާލީ. އެކަމް އޮފީސްތަކުގެ ވެރިންނާ ހިސާބުން އަނެއްކާ މައްސަލަ ޖެހިއްޖެ. އެވަރުން ފުދޭހޭ. ދެން މި އަންނަނީ އޮފީހުގެ ވެރިޔާ ހިތްހަމަޖެހޭ މިންވަރަށް ތިމާޔަށް ލިޔެވުނީމަ ހެއްޔޭ ދިވެހި ބަސް އެނގޭ ކަމަށް ވާނީ؟ ނޫން، އަދި ވަކި އެއެއްވެސް ނޫން. ތިމާޔަށް ބޭނުންވާ ކަންކަން ފުދޭނަމަ ހެއްޔޭ ދިވެހި ބަސް މި އެނގެނީ؟ މި ހަމަ ސުވާލުތަކެއް މިއަދު ކުޑަކޮށް އަމިއްލަ ނަފްސާ ސުވާލު ކޮށްލައްވައިގެން ވަޑައިގެންނެވީމަ ރަނގަޅުވާނެ ކަންނޭނގެ. ތިމާޔަށް ފެންނަ ތަކެތި އަނެކާޔަށް އަންގާ ދެވުނީމަ ހެއްޔޭ؟ މާނައަކީ އަހަންނަށް ފެނުނު އެއްޗެއް ނުވަތަ ތިމާޔަށް ފެނުނު އެއްޗެއް އެ ފެނުނު ގޮތަށް އަނެއް މީހާ ހިސާބަށް ދުލުން ބަޔާން ކޮށްދެވުނީމަހޭ، ނޫނީ ލިޔުމުން އަންގާ ދެވުނީމަ ހެއްޔޭ މި ދިވެހި ބަސް އެނގޭ ކަމަށް މި ވަނީ؟ ތަނަކަށް ދިޔައީ ހާދިސާއެއް ހިނގީ. މިސާލަކަށް އަޅުގަނޑުމެން ފްލައިޓެއްގަ ދަތުރުކުރީ، ފްލައިޓަށް ދިމާވި މައްސަލައެއްގަ ނުވަތަ މަތިންދާބޯޓަށް ދިމާވި މައްސަލައެއްގަ އެއާޕޯޓު ތެރޭގަ ހިނގާ ދިޔަ ހާދިސާ. އެނބުރި އަންނައިރަށް ރައްޓެއްސަކު އަހާނެ، ކޮބާ ކިހިނެއްހޭ ވީ؟ ކޮންކަމެއްހޭ މެދުވެރިވީ؟ ފްލައިޓް އެކްސިޑެންޓްވީ މީ ވަރަށް ވާހަކަ. މިވަރުން ފުދޭހޭ އަޅުގަނޑުގެ ވާހަކަޔަކީ. އޭނަ ކިޔާދިނުމުގެ ކުޅަދާނަކަން، އެ ކެރި ކުޅަދާނަކަން ކީއްވެހޭ ސިކުނޑިއަށް ނާސްގެން މިއުޅެނީ؟ އޭ ބުނަންތަ ވާހަކައެއް؟ ނޭޕާލަށް ގޮސް އުޅެނިކޮށް ވަރަށް ރީތި ކުއްޖަކު ފެނުނު. ކިހާ ރީއްޗެއް؟ ދެން ހަމަ ވަރަށް ސަޅި. އަނެއްކާ ސަޅި. އެމަ ނޭނގެ ދެއްތޯ އަޅުގަނޑުމެންނަށް އަނެއް މީހާޔަށް ތިމާޔަށް ފެނުނު އެއްޗެއް ސާފްކޮށް ތިލަކޮށް ބަސްކޮށާރު ބޭނުންކޮށްގެން އޮޅުންފިލުވާ ދެވޭކަށެއް. މިކަން ކުރެވޭނީ ބަހުގެ މީރުކަން، ބަހުގެ ފޮނިކަން، ބަހުގެ ހުރި ރަހަ ތިމާޔަށް އެނގި ތިމާޔާ ދޭތެރޭގަ ވިސްނާގެން. މިކަމާ ބެހޭ ގޮތުން މި ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު މިއޮތީ. ޖިންސީ ފުރައްސާރާގެ ސަބަބުން ބިގް ބޮސް 11 ކާމިޔާބު ކުރި ޝިލްޕާ ދާއިރާ މަތިން ފޫހިވެއްޖެ. ކުޑަކޮށް ވިސްނުވާލައްވާ. ކީކޭތޯ މި ބުނަނީ؟ ދާއިރާ މަތިން އޭނަ ފޫހިވެގެން މި އުޅެނީ ޖިންސީ ފުރައްސާރާގެ ސަބަބުން ބިގް ބޮސް، އޭނައަށް ބިގް ބޮސް ކާމިޔާބު ކުރެވުނީ ކިހިނެއް ވެގެން؟ އެހެން އެކަންތައް ކުރަންވީ އަޅުގަނޑުމެން މޯލްޑިވިއަން އައިޑޮލް ކާމިޔާބު ކުރަން ވެސް. މީ ނޫހެއް އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ އަތްމައްޗަށް، އަޅުގަނޑުމެން ކިޔަވާ ދަރިވަރުންގެ އަތްމައްޗަށް ކަހަލަ ބައިވަރު. ތިމާ، މި އަޅުގަނޑު މި ދައްކާ ވާހަކަ. ތިމާ ބުނަން ބޭނުންވި ވާހަކަ އަނެކާޔާ ހިސާބަށް ރަނގަޅަށް ފޯރާފިތޯ؟ އަޅުގަނޑު ނޫހުގެ ނަމާ ލިޔުއްވި ބޭފުޅާގެ ނަމާ އޮތީ ކޮންމެސް ވަރަކަށް ސިއްރުކޮށްފަ. އެ މިހާރު ދެން ހުރިހާ އެއްޗެއް ސިއްރުތާ ދެއްތޯ؟ ފަރަންސޭސި ލިޔުންތެރިއެއް، ޅެންވެރިއެއް، ފިލޯސަފަރެއް ވިދާޅުވަނީ، "A special kind of beauty exists which is born in language, of language and for language." 27 ޖޫން 1884ގަ، 16 އޮކްޓޯބަރު 1962ގަ. ފިލޯސަފަރެއް، ޅެންވެރިއެއް، ލިޔުންތެރިއެއް، ވަރަށް މަޝްހޫރު ބޭފުޅެއް. އަޅުގަނޑު މީތި ކުޑަކޮށް ދިވެހި ބަހަށް ތަރުޖަމާ ކޮށްލެވޭތޯ ބަލާލިއިރުގަ، ބަހަށްޓަކާ ބަހުގެ ފުށުން އުފަންވެފައިވާ ވަރަށް ޚާއްޞަ ރީތި ކަމެއް ބަހުގަ ހިމެނިގެންވެޔޭ. ބަސް ބަހުގަ ވަރަށް ޚާއްޞަ ރީތި ކަމެއް އެބަހުރި. އެކަމް އެ ރީތި ކަމެއް ތިމާޔަށް ލިބިގަނެވެނީ، ނުވަތަ ބަލާގަނެވެނީ، ނުވަތަ އެ ބޭނުން ކުރެވެނީ ކިހާ މިންވަރަކަށްތޯ، އެ ސުވާލާ މެދު މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ. އަޅުގަނޑުމެންގެ ބަހުގެ ބަސްކޮށާރު، އަޅުގަނޑުމެންގެ ބަހުގަ ހުރި އާދަޔާ ޚިލާފު ފޮނި މީރުކަން އެނގިފަ ހުރި މި ބޭބޭފުޅުންގެ ލިޔުއްވުންތަކާ، އެ ލިޔުއްވުންތަކުން އަޅުގަނޑުމެންނާ ހިސާބަށް ދޭ މެސެޖްތަކާ، އެއާ ބެހޭ ގޮތުން ދެތިން ހަތަރު މިސާލެއް ހަމަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލާ އަޅުގަނޑުގެ ގަޑި ނިންމާލާނަން، ނުވަތަ އަޅުގަނޑުގެ މި ލެކްޗަރ ނިންމާލާނަން. މިސާލަކަށް، ބަހުގަ އެކުލެވޭ ރީތިކަން ދެނެގަތުމަށް ނުވަތަ ބަސް އެނގޭ މިންވަރު ދެނެގަތުމަށް އެ ބަހަކުން ލިޔެފަ ހުންނަ ވާހަކަތައް ބަލާލުން ވަރަށް މުހިއްމު. ސަބަބަކީ ކޮބާ؟ ވާހަކައެއް ކީމަ އެ ލޮލަށް ފެންނަ ވަރަށް ވާހަކަ ލިޔުންތެރިޔާ ހުށަހަޅާދޭ ކަމުގަ ވަންޏާ އެ ވާހަކަ މޮޅުވޭ ދެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް ގިނަވާނެ ކަންނޭނގެ މިތަނުގަ އިނގިރޭސި ވާހަކަ ވިދާޅުވާ ބޭފުޅުން، ދިވެހި ވާހަކަ ވިދާޅުވާ ބޭފުޅުން ވެސް މިތާނގަ ތިއްބަވާނެ. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތެއް މި ވަކި ހިސާބަކަށް ވާހަކަ ކިޔާތަނުން ވާހަކައިގެ މައިގަނޑު ޝަޚްޞިއްޔަތުގެ ފޮޓޯއެއް ބޭރުގަ ހުރެދާނެ. އެ ހިސާބުން އޭނަ ސިފަކޮށްދޭ ވާހަކަ އަލުން މިހެން ލައްޕާލާ ބޭރުގަނޑު ބައްލަވާލައްވާ ބޭފުޅުން ވަރަށް ގިނަވާނެ. އަޅުގަނޑު ހަމަ ޔަގީން އެކަން ކުރާ، ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ކުރެވޭ ކަމެއް އެއީ. ބައެއް ފަހަރަށް ވާގޮތަކީ އެއްކަލަ އެ ސިފަކުރުމާ އެ ބޭރުގަ ހުރި ފޮޓޯޔާ ދިމާވޭތޯ. ދެން ދިވެހި ވާހަކަ ފޮތްތަކުގަ މިވާ ގޮތަކީ ސިފަކުރައްވާނީ ދިވެއްސެއް، އާޝިޔާއެއް ނޫނީ މަރިޔަމެއް ނޫނީ އަނެއް އައިޝާއެއް އޭގަ އުޅޭނީ. ބޭރުގަ އޮންނާނީ ޕްރިޔަންކާ ޗޯޕްޅާޔާ ކަރީނާ ކަޕޫރުގެ ފޮޓޯޔަކާ ރަންބީރު ކަޕޫރާ ދެމީހުންގެ ގައިގޯޅި މަންޒަރެއް. ދެން މި ވަނީ ކޯއްޗަކަށްތޯ؟ އެކޮޅުގަ މި ސިފަވަނީ އެއްކަލަ އާޝިޔާ ގޮސް އަތިރިމަތީ ގޮނޑުދޮށުގަ އެހެން ބުނާއިރުގަ ޕްރިޔަންކާ ޗޯޕްޅާ އަތިރިމަތީގަ މިއުޅެނީ އެމެރިކާގެ ކޮންމެސް އެޕިސޯޑެއްގެ ތެރޭގަ ކަންނޭނގެ. އޭރުގަ އޭނަ ހުންނަ ގޮތާ މިތާ މަރިޔަނބު ހުންނަ ގޮތާ ވަރަށް ތަފާތުހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ މި މައްސަލަ އެބަ ދިމާވޭ ދެއްތޯ؟ ވާހަކަޔަކަށް ބޭރުގަނޑަށް ލާ ފޮޓޯޔާ އެޔާ ދިމާވަނީ ކިހާ ވަރަކަށްތޯ؟ ވާހަކައިގެ އެބުނާ ވާހަކަ އަނެއް މީހާޔާ ހިސާބަށް ފޯރާތޯ؟ ކީއްވެގެންތޯ އަޅުގަނޑުމެންނަށް ބަސް ނޭނގޭ އިރުވެސް ހިންދީ ފިލްމު ނޫނީ އިނގިރޭސި ފިލްމު ބަލާ ލޮލުން ކަރުނަ ހިލެނީ؟ ހަމަ ގައިމުވެސް ކޮންމެސް އަސަރުތަކެއް، ކޮންމެސް މިހެން ގުޅުންތަކެއް ހުރީމަ ދެއްތޯ؟ ބަހެއް ނޭނގޭ، ހިންދީ ދެނެވަޑާ ނުގަންނަވާ ބޭފުޅުން އެބަ ތިއްބެވި. އެކަމަކު ބައެއް ފިލްމްތައް، ބައެއް ހިންދީ ފިލްމްތައް ހަމަ ބަލާފަ ލޮލުން ކަރުނަ އޮހޮރޭ ކިތަންމެ. އަޅުގަނޑު ހަމަ ގައިމުވެސް މި ސާޖަން ކިޔާ ފިލްމެއް، ހިންދީ ފިލްމެއް ބެލިއިރު ހިންދީއެއް އަޅުގަނޑެއް ނުދަންނަ. އެއީ ސަންޖޭ ދަތާ މަދޫރީއާ ކަންނޭނގެ އެމީހުންގެ އެންމެ މަޝްހޫރު ދުވަސްވަރުގަ، ސަލްމާން ޚާން ވެސް އެންމެ ރީތިކޮށް ހުރި ދުވަސްވަރުގަ، އަދި މިހާރު މާ ރީއްޗޭ މިވަރެން ބުނަނީ. މީ ދެން ވަރަށް ވާހަކަ މި ދެން. އެއީ ތިމާޔަށް އެނގުނު، ފެނުނު، އަދި ވިސްނުނު އެއްޗެއް އަނެކާޔަށް ލިޔުމުން ފޯރުކޮށްދެވިފައިވާ އެންމެ ފުރިހަމަ ވަސީލަތަކީ ވާހަކަ ކަމުގަ ވާތީވެ. އެމަ ވާހަކަ މި ވަނީ ތިމާޔަށް ފެނުނު އެއްޗެއް، ތިމާޔަށް އެނގުނު އެއްޗެއް، ތިމާ ތަޖުރިބާކުރި ތަޖުރިބާ ކުރުމެއް، އަނެއް މީހާޔާ ހިސާބަށް ފޯރުކޮށްދޭ ފޯރުކޮށްދިނުން. އެންމެ ބޮޑު ވަސީލަތް އެއީ. ޢިލްމީ މަސައްކަތަކީ އެއެއް ނޫން. ޑޮކްޓަރުން ލިޔުއްވާ ޢިލްމީ ތަޖުރިބާގެ ލިޔުންތައް އެ އަދި މުޅިން ވަކި އެއްޗެއް. އަޅުން މި ދައްކަނީ ފެންނަ މަންޒަރާ، އަޅުންމެންގެ މާހައުލުގަ މި ހިނގާ ކަންތައްތަކާ، މިއެއްޗިހި އަނެކާޔާ ހިސާބަށް ފޯރާ އިރުގަ، އޭނަ ބުނަން ބޭނުންވި ވާހަކަ އެބަ އަނެއް މީހާޔާ ހިސާބަށް ފޯރާތޯ؟ ނޫނީ އެއްކަލަ ދެންމެގަ އެ ޝިލްޕާޔަށް ވީހެންތޯ ވާނީ؟ އޭނަ ޖިންސީ ފުރައްސާރަ ކުރީމަ ބިގް ބޮސް ކާމިޔާބު ކުރެވުނީމެ. އެހެންތޯ މި ވަނީ؟ ވަރަށް ފަހުން އަޅުގަނޑު ހަމަ މި ދެން އެ އާޓިކަލް މިއަދު ފެނޭތޯ ކުޑަކޮށް ބަލާ ވެސް ލިން، އަޅުގަނޑަށް އަތު ނުޖެހުނީ އެ ފޮޓޯ. މި ސީއެޗްއެސްސީ ދަރިވަރެއް މި ދޭތެރޭ ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާއެއްގެ ޚަބަރު ލިޔެފަ އޮތްގޮތުން، ނުވަތަ ސުރުޚީ އޮތްގޮތުން އަޅުގަނޑަށް ދޭހަވީ، މި އެ ދަރިވަރު ސީއެޗްއެސްސީގަ ކިޔަވަނީ އެކަން ކުރުމަށްޓަކާ، އަމިއްލަ މަރުވުމަށްޓަކާ. މި ކޮންމެސް ވަރަކަށް ވައިބަ ގުރޫޕްތަކުގެ ތެރޭގަ އެ މި ޝެއާ ކުރެވިގެން ދިޔަތަން ނުވަތަ ހިއްސާ ކުރެވިގެން ދިޔަތަން ވެސް އަޅުގަނޑު ދުށިން. އެމަ މިއެއް ނޫން ދޯ އަޅުގަނޑުމެންގެ ބަސްކޮށާރުގަ ނުވަތަ ބަހުގަ އަދި ބަސް އެނގުމަކީ. ބަލާލަމާ ހިންގަވާ. ސިފަ ކުރުން، ކޮންކޮން ކަންތައްތަކަކުންތޯ މިކަން ކުރެވޭނީ؟ ސިފަ ކޮށްދެވިގެން ކަންކަން މި ދޭހަ މި ވަނީ. ކަން ހިނގާ ގޮތް، މީހުންގެ ސިފަތައް، ތަނާއި އެތަނުގަ އެކުލެވޭ ހުރިހާ އެއްޗެއް. މައިގަނޑު މި ތިން ބައި މި އަންނަނީ. މި ތިން ބައިގެ މައްޗަށް ވިސްނާލާއިރު، މި ތިން ބައިގެ ތެރެއިން ކަން ހިނގާ ގޮތޭ އަޅުގަނޑު މި ދަންނަވަނީ، އެ ތަނެއްގަ ކަމަށް ނިސްބަތްވާ ހުރިހާ ކަންތައްތަކެއް އޭގެ ތެރެއަށް އަންނަން އެބަ ޖެހޭ. މިސާލަކަށް އޭނަ ހިނގާފަ ދިޔަ ގޮތް، އޭނަ އިށީން ގޮތް، އޭނަ ތެދުވި ގޮތް، އޭނަ ދުއްވައިގެން ގޮތް، އޭނަ މީހަކާ ބައްދަލު ކުރި ގޮތް، ދެން އެތަނުގަ ކަން ހިނގާ ދިޔަ އެ ހުރިހާ ހާދިސާތަކެއް. މިކަން ކުރުމަށްޓަކާ ދިވެހި ބަހުގަވެސް ދުނިޔޭގެ އެހެން ބަސްތަކުގަވެސް ބޭނުން މިކުރަނީ ކަން އިތުރު. ކަން އިތުރާ ކަން އިތުރުގެ ބަޔާންތައް ކިހާ ވަރަކަށްތޯ ބޭނުން ކުރެވިފަ ހުރީ؟ މިއްޗިއްސަށް އަޅުންމެން ކުޑަކުޑަކޮށް މިސާލުތަކާއެކު ބަލާލާނެ. މީހުންގެ ސިފަތައް، މައިގަނޑު އިންސާނާގެ ސިފަތައް މި ބަހާލެވެނީ ދެބަޔަކަށް. އެއްބަޔަކީ ބޭރުފުށު މިހާރު އަޅުންނަށް މި ފެންނަ ސިފަތައް، ރަތް ކުލަ ތަންކޮޅެއް ގިނަކޮށް މިއަދު މި ފެންނަނީ، ބޮލުގެ އިސްތަށިގަނޑު ހުރި ގޮތް، އޭނަގެ ހަށިގަނޑު ހުރި ގޮތް، މީ ލޮލަށް ފެންނަ ސިފަތައް. އޭގެ މިސާލެއް ވެސް އަޅުން ދައްކާދޭނަން. ދެން ހުރީ ލޮލަށް ނުފެންނަ މާނަވީ ސިފަތައް، އެތެރެ ހަށީގަ ހުންނަ ސިފަތައް. އެ ސިފަތައް އަޅުގަނޑުމެން މި ދެނެގަންނަނީ އޭނަ ކުރާ ކަމަކުން، އޭނަގެ އަމަލުތައް ހުންނަ ގޮތެއްގެ މައްޗަށް ބިނާކޮށް. އެހެންމަ މީހުންގެ އެ ދިޔައީ އެ ދެބައި. ދެން ތަނާއި އެތަނުގަ އެކުލެވޭ ހުރިހާ އެއްޗެއް. އަޅުގަނޑުމެންގެ މާހައުލުގަ ހުރި ހުރިހާ އެއްޗަކަށް އަޅުގަނޑު ކުރީގެ ލެކްޗާގަވެސް ދެންނެވިން، އަޅުގަނޑުމެންގެ މާހައުލުގަ ހުރި އަޅުގަނޑުމެންގެ އެއްޗިއްސަށް އަޅުގަނޑުމެން ނަން ދިނީމޭ، ނަން ކީމޭ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް އެބަހުއްޓޭ، ދިވެހި ބަސްކޮށާރު ވެސް އެބަހުއްޓޭ. މިސާލަކަށް، މީ ތަންކޮޅެއް ފުސްކޮށް ކަންނޭނގެ މިއޮތީ، އެހެން ނަމަވެސް އަޅުގަނޑު މަސައްކަތް ކޮށްލާނަން ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލެވޭތޯ. އެ ދުވަހު ވެސް އަހަރެމެން ދަނޑުމަތީ އުޅުނީ ކޮކާ ހިފާށޭ، ކޮއްކޮޔާ އަހަންނާ ދެކުދީންނޭ، ބައެއްފަހަރު ހެމުންނޭ، ދަށުރޮނގެއް ދަމާފަ އޮންނާނެ، ފާހަގަކޮށްލައްވާތި. ބައެއްފަހަރު ހެމުންނޭ، ބައެއްފަހަރު ހަޅޭއްލަވަމުންނޭ، ބައެއް ހިނދު ހިނދަށް ހަނުހިމޭންކަން މަތީގެ ޗުއްޕު ވެސް ބުނުމެއް ނެތިއޭ. މިހާރު މި ރޮނގު ދެމިގެން ދިޔަ ހަތަރު ލަފުޒް. ހެމުންނޭ، ހަޅޭއްލަވަމުންނެއް ހިމޭންކަން މަތީގެ ޗުއްޕުވެސް ނުބުނޭ. އަޅުންމެންނަށް މާހައުލު ސިފަވެގެން ދިޔައީ އޭނަ އެ ކަންކުރި ގޮތް. އޭނަ ހޭ ވާހަކަ، އޭނަ ހިމޭންކަމުގަ ދިޔަ ވާހަކަ، ޗުއްޕު، މީ އަޅުންމެން ހަމަ ބޭނުންކުރާ ލަފުޒްތަކެއް އިނގޭތޯ. ކީއްވެގެންތޯ މިއަދު އަޅުންމެންނަށް މި ލަފުޒްތައް އަޑު ނީވެނީ؟ އެކަމް މިއަދުގެ ކުއްޖެއް ގާތުގަ މިކަހަލަ އެއްޗެއް ލިޔަން ބުނީމަ، އަހަންނާ ދެ ކުދިންނޭ، ބައެއްފަހަރު ވަރަށް ސަޅިއޭ، އަނެއްބައި ފަހަރު ވެސް ހަމަ ވަރަށް ސަޅިއޭ، ބައެއް ހިނދު ހިނދަށް އަދި މާ ސަޅިއޭ، ޗުއްޕު ވެސް ބުނުމެއް ނެތިއޭ، މީ ވަރަށް ވާހަކައެއް. މީރު ވަނީ އާޅެމަކަށް ކަންނޭނގެ ދެއްތޯ؟ ދެން މިހާރު އާޅެން ކިޔާ އެއްޗެއް ވެސް އެބައުޅޭ ކަމަށް. އޭގެ ވެސް ސިފަތަކެއް އެބަހުރި. އެއަށް އެހެން ދުވަހަކުން ކަންނޭނގެ ވާހަކަ ދައްކާނެ. އަދި ނިންމާލަމުން، މި ކަންތައްތައް ނިންމާލަމުން މި ބުނަނީ ބައެއް ފަހަރު ބޮނދާގެންނޭ. ކޮބާތޯ ބޮނދުމަކީ؟ ކޮބާތޯ ފިލުމަކީ؟ ކޮބާތޯ އަނެއް މީހާއަށް ނުފެންނަ ގޮތަށް އެއްޗަކާ ނިވާވުމަކީ؟ ބޮނދާގެން، ފިލާގެން، ނިވާވެގެން. މި ލަފުޒް އިނގޭތޯ ހަމަ ކަން މީ ދިވެހި ބަހުގަ ހުރި. މި ބޭނުން ކުރެވޭނެ ތަފާތު ހާލަތްތައް އެބަ. ބައެއް ފަހަރު ދުވަމުންނޭ އަނެއްކާވެސް އަނެއް ސިފަ ގެނެސްދެނީ. ތޮޅި އަޅާފާވާ ދޫހި މެރި ވެޔޮތައް މަތިން ކެކުރި ވެޔޮތައް ކާރި. އެކަތީގެ މަތިން އަނެކަތީގެ ކާރި. މީރު ވަހަކުން ހަށިފުރާލަދިން ދަކަނދާ ގަހެއްގެ ދަށުން. މާ ގެންފާވާ ރުވާ ގަސްތައް ފަސްދެމުންނޭ، މާ ގެންފާވާ. މިވެސް ދިވެހިން ބޭނުންކޮށް އުޅޭ ގޮތެއް. މިހާރުވެސް ބޭނުންކުރޭ. މާނައަކީ މާ އަޅާ ފުރި ބާރުވެފަ ނުވަތަ ފުރި ބަރާވެފަ އޮވެއްޖިއްޔާ މި ބޭނުން ކުރަނީ މާ ގެންފާވުން. އޭގަ އެބަހުއްޓޭ މޭވާ ގެންފިޔޭ މި ބޭނުން ކުރޭ ހަމަ. އަޅުގަނޑު އަޑުއަހާފަ އެބަހުރި ހަމަ މި ރަށްފުށުގެ ރަށްރަށުގަ. އެކަމް މިހާރުގެ ދިވެހި ބަހުގަ ފަހަރެއްގަ ނެތީ ކަމަށް ވެދާނެ. ރުވާ ގަސްތައް ފަސްދެމުންނޭ. ކޮބާތޯ ފަސްދެވުމަކީ؟ ތިމާ އަރާ ހަމަވެފަ އެ ފަހަށް ދޫކޮށްލާ ވާހަކަ. ކަށިމާ ގަސްތަކާ ބެރެބެދި ގަސްތަކުން ނެއްޓެމުންނޭ. ތަންކޮޅެއް ދުރުން ވަލުތެރެއިން ކުނބޯއެއް ގޮވާ އަޑު އިވެޔޭ. އެކަނިވެރި އަޑެކޭ، ރިހުން ހުރި އަޑެކޭ، ރީތި އަޑެކޭ. ކީއްވެގެންތޯ މިއަދު އަޅުގަނޑުމެން ލަވަކިޔާ ކުދިންގެ އަޑުގަ ކޫރެއް ހުރިއްޔާ ކޫރުމެއް ހުރި ވާހަކަ ނުބުނެވެންވީ؟ ކީއްވެގެންތޯ އެ ކުދިންގެ ލަވާގެ އަޑުގަ ރީތިކަމެއް ހުރިއްޔާ އެ ވާހަކަ ނުބުނެވެންވީ؟ ކީއްވެގެންތޯ އެ ލަވާގަ ރިހުން ހުރިއްޔާ ރިހުން ހުރި ވާހަކަ ނުބުނެވެންވީ؟ ކީއްވެގެންތޯ އެ ކުދިންގެ އަޑު އޮމާނިއްޔާ އޮމާނޭ ނުބުނެވެންވީ؟ ހަމަ ހުރިހާ އެއްޗަކަށް އެއްކަ ތިން ދެ އަކުރު މި އަންނަނީ. ހަމަ ހުރިހާ އެއްޗެއް. އެކަމު ކިތަންމެ ހިތާމަވެރި ރޮއޭވަރުގެ ލަވައެއް އެ އިހުސާސާ އެ ޖަޒްބާތާ އެކުގަ ނިންމާލީމަ ބުނާނީ އަޑު ވަރަށް ސަޅި. ކޮބާތޯ ރިހުން؟ ކޮބާތޯ އޭގަ ހުރި ވޭން؟ ކޮބާތޯ އޭގަ ހުރި ކެކުޅުން؟ ކޮބާތޯ އެ އަޑުގަ ހުރި އޮމާންކަން؟ ކޮބާތޯ އެ އަޑު މައްޗަށް އޭނަ އުފުލިއިރުގަ ދެން ގެންގުޅެފަ ހުރި މިންވަރު؟ މިހިރީ ބަސް ކޮށާރު ދެއްތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް ހަމަ ދިވެހި ބަސް އެނގޭ ބާވައޭ. އެހެން މިސާލެއް، އިސްކޮޅަށްވުރެ ދިގުވެފައިވާ އަހަރެމެންގެ ހިޔަނިތައް އަހަރެމެންނަށް ފާރަލައޭ. ހިޔަންޏެއް ފާރަލާ ވާހަކަ. ކޮބާތޯ ފާރަލުމަކީ؟ ދިވެހިން ބުނެ އުޅޭނެ ބިސްމަޅި ދުއްވާ ވާހަކަ، ފަސްފަހަތުން ދާ ވާހަކަ. އެ ވާހަކައެއް އަންނަނީ. ދެން ދާހާ ތާކަށް ދޭ އަހަރެމެންނާ މައްލަވަ ކުރަމުންނޭ. މިއަދު މި ލަފުޒު ވެސް އަޑު ވަރަށް ނީވޭ ކަންނޭނގެ. މައްލަވަ ކުރުން. ކޮން މައްލަވައެއް ކުރާ؟ ތަންކޮޅެއް މުސްކުޅިވަރެއްގެ މީހަކު ކަންނޭނގެ މި ލަފުޒު ބޭނުން ކުރިޔާ ކުރާނެ. ފުޅަނގި ލައްގައޭ، ފުޅަނގި ލައްގައޭ ގޮވާލެވޭ އަޑެއް ކަންފަތުގަ ޖެހިއްޖެ. ހޯރަކޮކާ މާމެލި މަތިން ހަނދާން ނެތިއްޖެ. މިއިން ކޮންމެ އެއްޗެއްގަ މަންޒަރު ސިފަވެގެން އާގޮތް، ތަން ސިފަވެގެން އާގޮތް، އެ ބޭނުން ކުރެވިފަ ހުރި ގަސްގަހާގެހީގެ ނަންތައް، މާމެލާމެލީގެ ނަންތައް، ވަލުތެރެ ސިފަވެގެން އާގޮތް، އަޅުގަނޑުމެން ތަންކޮޅެއް މުސްކުޅިއަކަށް މި ދައްކާލީމަ އޭނަގެ ޅަދުވަސް ހަނދާންވެގެން ދާނެ ކަންނޭނގެ މީގެ ތެރޭގަ. ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ނޫނަތޮޅު ކުޑަފަރީ، އަޅުގަނޑަކީ ކުޑަފަރީ މީހެއް ނޫނަތޮޅު. ވަލުތެރޭގަ ދުވިއިރުގަ ހަމަ އެ ދަކަނދާ ގަސްތަކާ، އެ ރުވާ ގަސްތަކާ، މިރިހި ގަސްތަކާ، އޭގެ ތެރެއިން އަޅުގަނޑުމެން އުޅުނިން ހަމަ ކުދި ކުދި ދޮންދޫނި އެއްޗެހި ހިފަން. އަޅުންމެން ހަނދާންވޭ، އަޅުންމެންނަށް އެ ސިފަވޭ. މީ ދިވެހި ބަހަކީ. އިނގޭތަ؟ ދެން ސިފަކުރުމެއް، މާ ކަނޑުން ތޮޅިލަމުން ރާޅު މަތިން ފައްސިޔަ ކޮށްލާ ފުޅަނގިތައް ވަރުހުސްވެގެން ވެއްޓެނީ އެހެންޏާ ކަނޑުތޮށި މައްޗަށޭ، އެހެންޏާ ފަޅުތެރެ. މީ ކޮން އެހެންޏާއެއްތޯ؟ ކޮން މާނައެއްތޯ މީން މި ކޮށްދިނީ؟ އެކަމް އިބާރާތަށް އާ ބަދަލާ އޭގަ ހުރި ފުރިހަމަކަމާ އަޅުން ނުދެންނެވިސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. މިހާރު އަޅުންމެން ގަންނާނީ ނުވަތަ ނޫނީ އަދި މީން ކޮންމެ ގުޅުވާދޭ ލަފްޒެއްގެ ދޭތެރެއަށް. މާ ކަނޑު ތޮޅިލަމުން ރާޅު މަތިން ފައްސިޔަ ކޮށްލާ، ފައްސިޔަ ކޮށްލުމަކީ ވަޔާ އެއްކޮޅަށް. މި ފުޅަނގި އަޅާ އަރާ މަންޒަރެއް ފެނިވަޑައިގެންފަ ތަޖުރިބާ ކުރައްވާފަ އިންނެވި ބޭފުޅަކު އިންނެވިޔާ މި މަންޒަރު ސިފަ ކުރެއްވޭނެ ކަންނޭނގެ ވަރަށް ރަނގަޅަށް. މި ކިހިނެއް ކޮން ގޮތަކަށް ފުއްޓަރު ފަރާތަށް އިރުވާ މޫސުމުގަ ހިނގާ ކަމެއްތޯ؟ އަޅުންމެން ރަށަކީ ފުއްޓަރެއް އޮތް ރަށެއް ވެސް ނޫން. އެކަމް އަޅުގަނޑަށް މި ކިޔާލީމަ ކޮންމެސް ވަރަކަށް މި ސިފަވެގެން އެބަދޭ. ފަޅުތެރެއިން ގޮނޑުދޮށަށޭ ރިހި ފަތްގަނޑެއްހެން ވިދަމުންނޭ. މީ ބަހުގަ ހުރި އެންމެ ރީތި، އިނގިރޭސި ބަސް ބަލާލިޔަސް، އަރަބި ބަސް ބަލާލިޔަސް، އަދި އުރުދޫ ބަސް ބަލާލިޔަސް، ސިފަ ކުރުމުގެ އެންމެ ވަރުގަދަ އެކައްޗަކީ އެއްފަދަ ކޮށްފަ ގެނެވޭ އިބާރާތްތައް. އެޔަށް އިނގިރޭސިން މި ކިޔަނީ ސިމިލީޒް، އެއްފަދަ ކުރުން. ޢަރަބި އެއްޗިހީގަ މި ބޭނުން ކުރަނީ މުޝާބިހަތުގެ ގޮތުގަ ބޭނުން ކުރެވޭ ލަފުޒުތައް. ދިވެހީގަ އެއްފަދަ ކުރުން މި ކިޔަނީ. ބައެއް އެއްފަދަ ކުރުންތަކަކީ އޭގަ ހަމަ ހެން ނޫނީ ފަދަ ބޭނުން ކުރެވިގެން އަންނަ ބަސްތައް. އެކަމް އަނެއްބައި އެއްޗިއްސަކީ އެ އެއްގޮތަކަށް ވެސް ނާސް ހަމަ ހީވެޔޭ ނޫނީ ހީވެޔޭ ވެސް ދުއްވާލާފަ. އޭރުން އޭގެ މަތީ ދަރަޖަޔަކަށް މިދަނީ. އިނގިރޭސިން އެޔަށް މި ކިޔާ އުޅެނީ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މެޓަފޯ. ރަނގަޅަށްތޯ ދެންނެވުނީ؟ އެހެންވީމަ، މި އިސްތިޢާރާ ނުވަތަ ޢަރަބިން ބޭނުން ކުރަނީ އިސްތިޢާރާ ބަލާޣާގެ ގޮތުގަ. އެ އިސްތިޢާރާޔަކީ އެ އެތި އެއްޗަކަށް ބަދަލުކޮށްލަ ދިނުން. އޭގެ ވާހަކަ ތަންކޮޅެއް ފަހުން އަދި ކުޑަކޮށް ގެނެސްދޭނަން. ރިހި ފަތްގަނޑެއްހެން ވިދަމުންނޭ ފުޅަނގި އަރަނީ. ދެން ބައްލަވާ ސިފަކުރައްވާފަ ހުރިގެ ވަކިވަކިންނޭ، ފުލުފުލުންނޭ، ބައިބަޔަށް ވެސް މެ. މާނައަކީ އެކަނި އަންނަ ފުޅަނގި ވެސް އެބަ ހުއްޓޭ، ވަކިވަކިން އަންނަ އެއްޗެހި. އަދި ބައިގަނޑުގަނޑަށް ވެސް އެބަ އާދެޔޭ. މިއިން ސިފަވޭ އެބަ ދެއްތޯ، މިއިން ކަންތައްތަކެއް އެބަ އެނގޭ. ހަމަ އާންމު ބަސްކޮށާރެއް މީގެ ތެރޭގަ މިހިރީ. އަޅުގަނޑަށް ހަމަ ސަތޭކަ، ހަމަ ސައްތައިން ސައްތަ ޔަގީން މިތާ ތެރޭގަ އެއްވެސް ބޭފުޅަކު މިއިން ލަފްޒެއް އެނގިވަޑައި ނުގަންނަވާ ނީންނަވާނެ. އެނގިވަޑައިގަންނަވާނެ މި ހުރިހާ ލަފުޒެއް. އެކަމް އަޅުގަނޑުމެންގެ ލިޔެކިޔުމަށް މި ބޭނުން ކުރެވެނީ ކިހާ މިންވަރަކަށްތޯ؟ މި ސުވާލު ކަންނޭނގެ އަޅުގަނޑަށް މި ކުރެވިގެން މިއުޅެނީ. އެހެރީ ވާ ކުޅިވަރެކޭ. މިތަނުގަ މިއަންނަ އެ ލަފުޒް އެހެރީ ވާ. މި ކިޔާ މީހާޔާ ގާތްކޮށްދިން މިންވަރު، އެ މީހާގެ ހިތަށް އެކަ ތީރު ޖެހި މިންވަރު، އޭނަޔާ ލިޔުމާ މިހެން އެކަ ތަތްކޮށްލަ ދިން މިންވަރު، އެހެރީ ވާ ކަމެއް. އެހެންތަ ކިޔާ މީހާ އަމިއްލައަށް ޖަވާބު ދީފަ އޭގެ ތެރެއަށް ވަންނާނެ މިކަހަލަ ލަފުޒްތައް އާންމު. ދެން ފުޅަނގި ހޮވަން ދުވީ ހޭ ކަނޑާލާފައޭ. ކޮއްޕާ ގަޅުވަމުން. ލިޔުންތެރިޔާއަށް ނޭނގުނީތަ ކޮއްޕަމުންނޭ އެކަނި ބުނެފަ ނިންމާލަން؟ ނޫން. މި ހާލަތުގަ، މި ދަނޑިވަޅުގަ ގަޅުވަމުން މި ލަފުޒް ހަމަ މި ހާލަތަށް މިތަނަށް މުނާސަބު. ކީއްވެގެންތޯ؟ އޭރަކު ނޯންނާނެ ކޮއްކޮއެއް ބޭބެއެއް މަންމައެއް ދައްތައެއް. ހަމަ އެކަކު އަނެކަކަށް ކޮއްޕަމުން ދާނެ. އެހެންމަ އެ ހާލަތުގަ އެ ލަފުޒް ހަމަ އެނގިވަޑައިގަންނަވައިގެން ބޭނުންފުޅު ކުރައްވާފައި އޮތީ. އެކަމް ސުވާލަކީ، މި ލަފުޒް އަޅުގަނޑުމެން ގޭތެރޭގަ ދަރިފުޅާ ދިމާޔަށް ދަރިފުޅު ކޮއްކޮ ކޮއްޕާލީމަ، އޭ ދަރިފުޅާއޭ ކޮއްކޮ ނުގަޅުވާށޭ. މައްސަލަ ދިމާވާނެ ކަންނޭނގެ. އެކަމް ހާލަތު ނިޔާކުރި ގޮތުން މިދަނޑިވަޅުގަ ލިޔުންތެރިޔާއިން އެ ލަފުޒް އެނގިވަޑައި ގަންނަވާފަ އޭގެ ރަނގަޅު ހާލަތުގަ ބޭނުންފުޅު ކުރައްވާފައި އޮތީ. އަޅުގަނޑު ދެންމެ މި ދެއްކި ހުރިހާ ވާހަކައެއްގެ ލިޔުއްވުންތެރިޔާއަކީ އިބްރާހިމް ހުސެން މަނިކް. އެ ވާހަކައިގެ ނަމަކީ ކުރަނގި މާރަނގަ. އެއިން ނަގާފައި ކުޑަކުޑަ އިބާރާތްކޮޅެއް އަޅުގަނޑު މި ހިއްސާކޮށްލީ. ބަސް އެބަހުރި، ލަފުޒް އެބަހުރި، އިބާރާތްތައް އެބަހުރި، ދިވެހި ބަހުގަ ފަށުވިކަންމަތީގަ އެބަހުރި. އުޅެވޭ މުޅިން އެހެން ލިޔުއްވުންތެރިއެއްގެ ލިޔުއްވުންކޮޅަކާ ދިމައަށް އެނބުރިލަމާ. ވަރަށް ތަފާތު. ދެންމެ މި ދެއްކި ބައިތައް އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުންގެ އަތްޕުޅުގަ އެބައޮތްހެން ދެއްތޯ؟ މީ ތަންކޮޅެއް ތަފާތު ލިޔުއްވުންކޮޅެއް. މިވެސް ހަމަ އިބްރާހިމް ހުސެން މަނިކުގެ ލިޔުއްވުންކޮޅެއް. މީ ކޯޗެއްތޯ މިއިން ސިފަވަނީ؟ އެ ރަންފަށް ގަތުމަށްޓަކާ އޭނާ ދުފުމާ ސިނގިރޭޓް ބުއިން ހުއްޓާލިއޭ، ބައިސްކޯފަށް ދިއުމާ ފޯރިގަދަ ފުޓުބޯޅަ މެޗްތައް ބެލުން ހުއްޓާލިއޭ، ބަނޑުހައިވެ ހާންތިވިޔަސް ހޮޓަލަކުން ސައިތައްޓެއްގެ މިންވަރުވެސް ބުއިމުން މަނާވެގަތޭ، އާ ހެދުން ހޯދުމާ އާ އަތުކުރީ ގަޑިއެއް ހޯދުން ވެސް ފަސްކޮށްލިއޭ. ރައްޓެހިން ކިތަންމެ މަލާމާތެއް ކުރިޔަސް އަދި މާލޭގާ ފައިމަގުގާ އުޅުމަކީ ކިތަންމެ ދަތި ނިކަމެތި ކަމަކަށް ވިޔަސް ބައިސްކަލެއް ހޯދުން ފަސްކޮށްލިއޭ. މި އިބާރާތްތަކުން އަޅުގަނޑަށް ސިފަވީ މި ވާހަކައިގަ މިއުޅޭ މައިގަނޑު ޝަޚްޞިއްޔަތު. މިޔަކު ނުބުނޭ ލިޔުންތެރިޔާއެއް މީނަޔަކީ ވަރަށް ފަގީރު މީހެކޭ. މީނަ ބައިސްކޯފަށް ދެޔޭ، ބައިސްކޯފަށް ގޮސް ފިލްމު ބަލާ ހިތްވާ މީހެކޭ. ނުސީދާކޮށް ލިޔުންތެރިޔާ ސިފަ އެކޮށްދެނީ އޭނަ ޝައުގުވެރިވާ ކަންތައްތަކާ، އޭނަ ކުރާ ހިތްވާ ކަންތައްތައް ހަރަކާތްތަކެއްގެ ސިފައިގަ ނުވަތަ ކަންތައްތަކެއްގެ ސިފައިގަ. އެހެންވެގެން މީގަ މިއަންނަނީ، އެހެންވެ ފުރަތަމަ މި އެނގުނީ އޭނައަކީ ދުފާ މީހެއް، އޭނައަކީ ސިނގިރޭޓް ބޯ މީހެއް، ބައިސްކޯފަށް ދާ މީހެއް، ފުޓުބޯޅަ މެޗްތައް ބަލާ މީހެއް. މި ވާހަކަ ޑިގްރީ ފެންވަރުގެ ކްލާހެއްގަ އަޅުގަނޑު ކިޔަވައިދިން ދުވަހެއްގަ ފުޓުބޯޅަ މެޗް، ސޯ ކީއްކުރަން ހެއްޔޯ ލާރި ދީގެން ފުޓުބޯޅަ މެޗް ބަލަނީ؟ ގޭމް ފެންނާން ނޫން ހެއްޔޯ ނެޓުން؟ އަޅުގަނޑު ދެންނެވިން އާދޭހޭ ނެޓުން ފެންނާނެ. އެ ދަރިވަރުގެ ވިސްނުމަށް އައީ ޕްރިމިއާ ލީގާ ޗެމްޕިއަންސް ލީގާ. ދެން ޗެމްޕިއަންސް ލީގު އޮތް ހާލަތު މިހާރު އެނގިވަޑައިގަންނަވާނެ ހަމަ ގައިމުވެސް ފިރިހެން ބޭފުޅުންނަށް. ޕްރިމިއާ ލީގް ގާތްގަނޑަކަށް ނިމިފަ މިހާރު އެއޮތީ. ސިޓީ ތަށި ނަގާ ނިމިއްޖެ. ދެން އިތުރު ޕޮއިންޓްތަކަކަށް އޭގެ މަސައްކަތް އެ ކުރަނީ. މި ވާހަކައިން ރަމްޒުކޮށްދޭ އެބަ ދިވެހި ރާއްޖޭގެ މާލޭގެ އޭރުގެ ހާލަތު. އޭރު މީހުން ލޯބިކުރި ކަންތައް. މީ އެއްކަލަ ގަލޮޅު ދަނޑަށް ޓިކެޓު ގަނެގެން ކިޔޫ ޖެހިގެން އެއްކަލަ އިބާރާތް ކޮއްޕާ ގަޅުވަމުން ދަނޑަށް ވަން ދުވަސްވަރު ލިޔެފައި ވާހަކައެއް. އެހެންވީމަ އެ އިބާރާތް އެތަނަށް އައިސް އޮތީ. ހާލަތު އެނގުނީ، ދުވަސްވަރު އެނގުނީ، ލިޔުންތެރިޔާޔަށް ރާއްޖޭގެ މީހުންގެ ދިރިއުޅުމުގެ ކަންކަން ހުރި ގޮތާ ނެތްގޮތްވެސް މީގެ ތެރެއިން އެނގިގެން އެދިޔައީ. ދެން މީ ކިހާވަރެއްގެ ފަގީރެއްތޯ؟ ބައިސްކަލުގަނޑެއް ވެސް ނެތް. އެ އޭރުގަ މާލޭގަ 1980، 90އާ ދޭތެރޭގަ ހަމަ ބައިސްކަލުގަ އުޅުނީ. ބައިސްކަލެއް ލިބޭނީ ވެސް ދެން ވަރަށް ބޮޑު މުއްސަންޖަކަށް. އަދި އަމްދުން މި ރެލީ ބައިސްކަލެއް ދެއްތޯ؟ ކޮބާތޯ ތަޖުރިބާ ކުރައްވާ ތިއްބެ ބޭފުޅުން ތިއްބަވާނެ. ރެލީ ބައިސްކަލުގެ ސްޕީޑު ކިޔާ އެއްޗެއް އަޅުވާލެވުނީމަ ދެން އެހެރަ މޭ ފުފޭ ވަރެއް އަޅުގަނޑު ދަންނަވާކަށެއް ނެތިން އިނގޭތޯ. ދެން އެ ދުއްވާލާ ހަދާއިރު އެ ގޮވާނެ މިހެން ޓިކް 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 ކިޔާފަ އަޑެއް. ތަޖުރިބާ ކުރެއްވި ބޭފުޅަކު އެބަ އިންނެވިތޯ؟ އަޅެ އަތްޕުޅު ހިއްލަވާލަދެއްވަބަލަ. އެ ފެނިވަޑައިގެންފަ ހުންނެވި ބޭފުޅުން. ދެއްތޯ؟ ހަމަ ވަރަށް ރީތި އެއްކަ ވަރަށް އެއީ ދެން އޭރު މިހާރުގެ ގޮތަށް ބުނާ ނަމަ މާސިޑީސް ބެންޒް ކާރެއް އޭނަގެ އަތުޖެހުން ކަހަލަ ކަމެއް. ދެން ދުވާލު ހަތަރު ދަމު އެ ފޮހުމާ ރީތި ކުރުމާ އަދި އިނގޭތަ މި އެ ފުރޮޅުގެ ތެރެއަށް އެ ބޫސް ދަގަނޑު މަތީގަ އޮންނާނެ ރަތާ ރީނދުލާ ފެއްސާ މިހެން އޮންނަ ބުރެއް ވެސް ލާ އެވެސް އެއްކަލަ އެތަން ސާފު. މި ފެނިވަޑައިގަންނަވާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. އެ އޭރުގެ ހާލަތު އިނގޭތޯ؟ އޭރު ދެން އެއީ ހަމަ މާސިޑީސް ބެންޒް ކާރެއް އެއީ. އެކަމް ދޮރޯށި ކާރިއަށް މަޑުކޮށްލާ ދެން އެ އިންނަ އިނުމާ އެ ފަރި ހަރަކާތްތައް ދެން އަޅުގަނޑު ނުދެންނެވިޔަސް އެނގިވަޑައިގަންނަވާނެ. މި ދެންނެވީ ވަރަށް ވާހަކަ އިނގޭތޯ؟ އާދެ، ދެން ކޮބާތޯ؟ މަލާމާތެއް ކުރިޔަސް އަދި މާލޭގަ ފައިމަގުގަ އުޅުމަކީ ކިތަންމެ ދަތި ނިކަމެތި ކަމަކަށް ވިޔަސް ބައިސްކަލެއް ހޯދުން ފަސްކޮށްލީ. އެއް އަހަރު ވަންދެން ފައިސާއެއް ގަނެވޭ. މި އިބާރާތަށް ތަންކޮޅެއް ފުންކޮށް ވިސްނަވާތި އިނގޭތޯ؟ އެއް އަހަރު ވަންދެން ފައިސާއެއް ގަނެވޭ ދުނިޔަވީ ކޮންމެ މީރު ކަމެއް އަމިއްލައަށް ޙަރާމް ކުރިއޭ. މުޅި އިބާރާތުގަ ޙަރާމް އެ ލަފުޒު އައިއްސަ އޮތް ގޮތް. އެއިން މި ސައްތައިން ސައްތަ ދިވެހި މުޖްތަމަޢުގެ މީހުން ދެކޭނެ ގޮތް. އެކަން ކުރުން ހުއްޓާލުމަށް އޭނަ ބުނެވޭނެ ދޯ މީން އެއްވެސް ކަމެއް ނުކޮށް އޭނަ މަޑުޖައްސާލިއޭ. ނޫން. ލިޔުންތެރިޔާ ގަސްތުގަ އެ ލަފުޒު ބޭނުން ކުރައްވަނީ ޙަރާމް ކުރިއޭ. ނިންމާ އިބާރާތް ބައްލަވާ އެއަށް އޭނަ ބާރު ދެއްވާފަ އޮތް ގޮތް. ނަމަވެސް މިރޭ އޭނާގެ މި ދިގު ރޯދަ އީދަކުން ނިމުނީ. ޙަރާން ކަމެއް ދެއްތޯ ރޯދައަށް ހުރެގެން ކެއުމަކީ؟ ޙަރާން ކަމެއް ދެއްތޯ ރޯދައަށް ހުރެގެން ވަކި ކަހަލަ ކަންތައްތަކެއް ކުރުމަކީ؟ އެކަން ނިމެނީ ކޮންކަހަލަ އުފާވެރި ބޮޑު އީދަކުންތޯ؟ މުސްލިމުންނަށް އޮތް އެންމެ އުފާވެރި ދެ ދުވަސް ކުޑަ އީދާ ބޮޑު އީދު. އީދަކުން. މިއީ ލިޔުންތެރިކަމަކީ. މިއީ ބަހެއްގަ ހުރި މީރުކަން ބަޔަކާ ހިސާބަށް ފޯރުކޮށްދިނުމަކީ. މުސްލިމުންކަން ކިޔާނީ މި ވާހަކަ. ދިވެހި މުޖްތަމަޢަށްކަން ތިމަންނަ މި ވާހަކަ މި ދޫކޮށްލަނީ. އެނގި ހުރެ ރަނގަޅަށް އެނގި ވަޑައިގަންނަވައިގެން ލިޔުއްވާފަ ހުރީމަ އެ އިބާރާތްތައް އެގޮތަށް އައިއްސަ އެ ހުންނަނީ. މީ އިބްރާހިމް ހުސެން މަނިކުގެ ދިންނެވުން ކިޔާ ވާހަކަޔަކުން އަޅުގަނޑު ނަގާފަ އޮތް އިބާރާތްކޮޅެއް. މަތީނު ކިޔާ ފިރިހެން ކުއްޖެއް މިއުޅެނީ، އަންހެން ކުއްޖަކާގެން މޮޔަވެގެން، އޭނަ ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތަކެއް. މި ހުރިހާ ޤުރުބާނީއެއް ވެ، މި ރަންފަށް ގަނެގެން އަތްމައްޗަށް ލައިގެން އެ ރަންފަށުގަ އޮންނާނީ. ވަރަށް ރީތި ކޮމާ ކޯޅިއެއްގަ ރަނގަޅުކޮށްނޭ ތިބޭފުޅުން ނޯޓް ކޮށްލައްވަން ވެސް ތަންކޮޅެއް އުމުރުން ހަގު ބޭފުޅުން ކަންނޭނގެ ބޮޑަށް ރަނގަޅީ. ލޯބި ހުރިހާ އެއްޗެއް ފަތަހަ ކުރޭ. ލޯބި ހުރިހާ އެއްޗެއް ފަތަހަ ކުރޭ. އަޅުގަނޑުމެން ލޯބިވެރިޔަކަށް އެއްޗެއް ފޮނުވާލަން ވިޔަސް، "Love is blind, I love you, oh my sweetie, oh my bulbul." ނަ. ހަމަ އާއްމު ވާހަކަ މި ދެންނެވީ އިނގޭތޯ. އަޅުގަނޑު ވެސް ހަމަ އަޑު އިވޭނުތޯ. އަޅުގަނޑު ވެސް އެބަހުރި 22 އަހަރުގެ އަންހެން ކުއްޖެއް އަޅުގަނޑު ވެސް ފެންނާނެތާ އޭނަ ފޮނުވާ އެއްޗެއް ވެސް. އެހެންވީމަ، ލޯބި ހުރިހާ އެއްޗެއް ފަތަހަ ކުރޭ. ލޯބި ވެއްޖިއްޔާ ހުރިހާ އެއްޗެއް ފަތަހަވާނެ. އެގޮތް ކަންނޭނގެ އަޅުގަނޑަށް ދިވެހި ބަހާ ދޭތެރޭގަ ވެގެން މިއުޅެނީ. އަޅުގަނޑަށް ލޯބިވެވުނީ ދިވެހި ބަސް ދެކެ ކަންނޭނގެ. އަޅުގަނޑަށް ގަޔާވެވިގެން މިއުޅެނީ ދިވެހި ބަސް ދެކެ ކަންނޭނގެ. އެހެންވެ ކަންނޭނގެ ހުރިހާ އެއްޗެއް ފަތަހަ ކޮށްގެން މިއުޅެނީ. ދުވަހަކުވެސް އަޅުގަނޑު ގާތުގަ ބޭފުޅަކު ވިދާޅެއް ނުވޭ، އަޝްރަފް މާސްޓަރސް ހެއްދެވީ މެނޭޖްމަންޓުގެ ދާއިރާއިންނެއް ނޫން ހެއްޔޭ؟ މި ބޭފުޅުންނަށް މެނޭޖްމަންޓުގެ ގަޑިއެއް ނަންގަވާ ދެއްވާށޭ. ދުވަހަކުވެސް ވިދާޅެއް ނުވޭ. ޕީއެޗްޑީ ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން. ދުވަހަކުވެސް ވިދާޅެއް ނުވޭ، ތިމަންނަމެންގެ ތަނުގަ މާކެޓިންގ ސްޓްރެޓެޖީގެ ގަޑިއެއް. އެކަމަ އަޅުގަނޑަށް ލޯބިވެވުނީ ބަސް ދެކެ. އެހެންވެ ކަންނޭނގެ މިކަން ފެނިގެން މިއުޅެނީ. ދިވެހި ޑިގްރީއެއް ހެދި، ދުނިޔޭގަ ވެސް ހެދި އެންމެ ފުރަތަމަ ދިވެހި ޑިގްރީގެ ބެޗް މި. ދުނިޔޭގަ ވެސް ހެދި ފުރަތަމަ ޑިގްރީ ދިވެހި ބަހުގެ. އެމަ އެކު ނުހުންނާނެ މާ ބޮޑު އޮއްޓަރެސް މިހާރު މި ހައްދަވާ ބޭފުޅުންގެ ފެންވަރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. އެކަމް އަޅުގަނޑަށް ލޯބި ހުރިހާ އެއްޗެއް ފަތަހަ ކުރޭ، އަޅުގަނޑަށް ލޯބި ދިވެހި ބަހުން ހުރިހާ އެއްޗެއް ފަތަހަ ވޭ އެބަ. އިނގޭތަ؟ މީ ބަހަކީ، މީ އަޅުގަނޑު މި ދަންނަވާ ދިވެހި ބަސް. ދެން މި އިބާރާތް ސިފަކުރުމެއް. ލޯ މެރިލުމާއެކު އެއްކަލަ ހުވަފެނެއް. މި ތަފާތު އިބާރާތެއް އިނގޭތަ؟ ކުރީގެ ބޭފުޅާޔާ ވެސް ވަރަށް ތަފާތު. ލޯ މެރިލުމާއެކު އެއްކަލަ ހުވަފެނެއް، ލޯބި ލޯބި އަންހެން ދަރިއެކޭ، ކަޅު ލޮލެކޭ، ދޮނެއް، ކަންފަތް ރަތެއް، ފުފިފައިވާ ކޮލެކޭ. އޭނާގެ ބައްޕަޔާއެކު އައިސް އަހަރެންގެ ކައިރީގަ ހުއްޓިފަ މަންމާއޭ ގޮވާލަނީއޭ. ހޭލެވިއްޖެ. ކައްޓެއް ހަރާލުމުން ތަދުވެގެންނޭ. ލޭ އަޅަނީއޭ، ލޯ މެރެނީއޭ، ނުނިދާނަމޭ، ދަރިފުޅު ކޮބާ ހެއްޔޭ؟ ވާހަކައެއް ނުދެއްކުނޭ، އުދުހެން ފަށާފިޔޭ، މުޅި ކޮޓަރީގެ އަހަރެން އެނދުގަ އެބޯތޭ ލޭ ގުޅާފައޭ. ކުރިއަށް ވާހަކަ އަދި ނުނިމޭ އިނގޭތަ؟ އެބަހުރި ދެއްތޯ ރީތިކަމެއް؟ ތަފާތުކަމެއް އެބަހުރި ދެއްތޯ؟ އިބާރާތްތަކުގެ ތަފާތުކަމެއް އެބަހުރި ދެއްތޯ؟ މީ މަޑުލު ވަހީދު ލިޔުއްވާފަވާ ތާ އަބަދު ކިޔާ ވާހަކަޔަކުން އަޅުގަނޑު ނަގާފައި ތަންކޮޅެއް. ވަރަށް ކުރުކޮށް އަޅުގަނޑު މީގެ ޚުލާސާ ދަންނަވާލަދޭނަން. އަޅުގަނޑު ކުޑަކުޑަ ފެންފޮދެއް ބޯލާނީ. ވަރަށް ގިނަ ބޭފުޅުން ދެނެވަޑައިގަންނަވާނެ ކަންނޭނގެ މަޑުލު ވަހީދު ދެއްތޯ؟ މަޑުލު މުހައްމަދު ވަހީދު. ފިރިހެން ބޭފުޅެއް. ވާހަކައިގަ މިއުޅެނީ އަންހެނެއް. މައިގަނޑު ޝަޚްޞިއްޔަތު. ގިނަ ފަހަރަށް ފިރިހެނުންނަކަށް އަންހެނާގެ އިހުސާސްތަކާ ޖަޒްބާތަކެއް ނޭނގެޔޭ ބުނާ އަޑު އަހަން އަޅުގަނޑު. ތިމަންނަމެންނަށް އަޅާނެ ވޭނާ، ތިމަންނަމެންގެ މާލަގޮނޑިއަށް ކެއްވާ މިންވަރާ މީއްޗީ ފިރިހެން މީހާއަކަށް ނޭނގޭނެ. ހަގީގަތުވެސް ނޭނގޭނެ. އެ ރިހުން، އެ ވޭން، އެ ކެކުޅުން އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑުމެން ދުވަހަކުވެސް ކުރި ތަޖުރިބާއެއް ނޫން އެއީ. ދެއްތޯ؟ މި ވާހަކަޔަކީ މަޔަކު އޭނަގެ ފުރަތަމަ އުފަން ދަރިއަށް ބަލިވެ އިނދެ ވިހެއުމުގެ މަރުހަލާގެ ތެރޭގަ މައިމީހާ ނިޔާވަމުންދާ ވަގުތުގެ އިހުސާސްތަކެއް، ޖަޒްބާތްތަކެއް އޭތި ގަލަމުން ސިފަކުރައްވާފަ ވާހަކައެއްގެ ގޮތުގައި އެ ގެންނަނީ. ވިހެއުމުގެ ތެރޭގަ ދަރިފުޅު ސަލާމަތްވަނީ، މަންމަ މަރުވަނީ. އެ މަރުވާ މީހާގެ ޕޮއިންޓް އޮފް ވިއު ނުވަތަ އޭނަގެ ނަޒަރުން ވާހަކަ ހުށައަޅާދީފަ. ފަސޭހަކަމެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީ. މަރުވަނީ، މަރުވާ މީހާއަށް ކަންވާނީ ކިހިނެއް ހެއްޔޭ؟ މަރުވުމަށްފަހު އެނބުރި އައިސް ނެތްދޯ އެކަކުވެސް އަޅުގަނޑުމެންނަށް ތިމަންނަ މަރުވިއިރުގަ ވީ މިހެންނޭ ކިޔާދީފައި. މަޑުލު ވަހީދު އެ އިހުސާސްތައް، އެ ޖަޒްބާތްތައް، އެ އަމިއްލަފުޅަށް ސިކުނޑިއަށް ނަންގަވާފަ މި ވިދާޅުވަނީ، ލޯ މެރިލުމާއެކު، މި މަންމަގެ އިހުސާސް އިނގޭތޯ؟ ލޯ މެރިލުމާއެކު އެއްކަލަ ހުވަފެނޭ، ލޯބި ލޯބި އަންހެން ދަރި އޭރު އޭނަ ވިހަނީ، ވިހެއުމުގެ މަރުހަލާގެ ތެރޭގަ މިއުޅެނީ، ކަޅު ލޮލެކޭ ދަރިފުޅު ވިހާފަ، ދޮނެ، ކަންފަތް ރަތެ، ފުފިފައިވާ ކޮލެކޭ، އޭނާގެ ބައްޕަޔާ އެކު އައިސް އަހަރެންގެ ކައިރީގަ ހުއްޓިފަ މަންމާއޭ ގޮވާލަނީ. އެއްކަ ތުއްތު ކުއްޖާ އަތްމައްޗަށް ލައިގެން އައިސް މަންމާއޭ ކިޔާފަ ގޮވާލާ ވާހަކަ މިތަނުގަ މި އަންނަނީ. ހޭލެވިއްޖެ. މިނެ ލޯ ދެން މި ހުވަފެނުން މި ހޭލެވެނީ. ކައްޓެއް ހަރާލުމުން ތަދުވެގެންނޭ. އެއްކަލަ މައިމީހާ ވިހަން އޮއްވަ އައިވީ ނުވަތަ އެ ހާލަތުގަ މިކަމެއް މި ކުރެވެނީ. ލޭ އަޅަނީއޭ، ލޯ މެރެނީއޭ، މަރުވަމުން މިދަނީ. ނުނިދާނަމޭ އޭނަ ހިތްވަރުކުރި. ދަރިފުޅު ކޮބާ ހެއްޔޭ؟ ދަރިފުޅު ކޮބާތޯ އޭނަ ސުވާލު ކުރި. އެކަމަކު އޭނައަކަށް ވާހަކައެއް ނުދެކެވޭ. އޭނަގެ ފުރާނަ ދާ ވަގުތުކޮޅު މި އަންނަނީ. އުދުހެން ފަށާފިޔޭ، މުޅި ކޮޓަރީގެ އަހަރެން އެނދުގަ އެބައޮތޭ ލޭ ގުޅާފައޭ. ދެން އަންނާނެ ވަރަށް ރީތިކޮށް އޭނަ އުދުހޭ ވާހަކަޔާ މި ހުރިހާ އެއްޗެއް މި ވާހަކައިގެ ތެރޭގަ. ވިދާޅުވުން ހަމަ ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ. ވަރަށް ރީތި، ޚާއްޞަކޮށް މާނަ. އެހެންވީމަ، ޅެމެއް ސިފަވެގެން މި އަންނަ ގޮތާ، ޅެމެއްގަ ކަންތައްތައް، މި ވާހަކައެއްގަ ކަންތައްތައް އެކުލެވިގެން މި އަންނަ ގޮތާ، އެއާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް މި އެނގެނީ، މި އެއްޗިހީގަ މި ހުންނަ ކަންތައްތައް ހުންނަނީ ކިހާ މިންވަރަކަށް. އަޅުގަނޑު ކުރިން ދެންނެވި އެއް ވާހަކައެއް މީގެ ތެރެއިން އަދި އަލިއަޅުވާލާނަން. އެއީ، ފުރަތަމަ ކަމަކީ، މި އިންސާނާގެ ދެ ފަރާތް، އެތެރެ ފަރާތާ ބޭރު ފަރާތް، އެތެރެ ފުށާ ބޭރު ފުށް މި ސިފަވެގެން މިދަނީ. ކުރީ ވާހަކައިގަ، ދިންނެވުމުގެ ވާހަކައިގަ މަތީނުގެ އެތެރެ ފުށް، އޭނަ ލޯބިކުރާ ކަންތައްތައް، އޭނަ ހުރި ގޮތް، އޭނަގެ މިޒާޖު، އޭނަގެ އަމަލުތައް ހުރި ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަންހެން ކުއްޖަކާ ހެދި ލޯބިވެގެން އޭނަ ކަންކުރި ގޮތްވެސް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. މި ހުރިހާ ކަމަކުން މަނާވެގަނެގެން އޭނަގެ އަމަލުތައް ބަހައްޓަމުން ދިޔަ ގޮތް އަންހެން ކުއްޖަކަށްޓަކާ. ވާހަކަ ނިމޭ ގޮތް އަޅުގަނޑު ނުދެންނެވިޔަސް މިތާ ތިބޭ ބައެއް ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ. މީގަ މި އަންނަނީ ތުއްތު ދަރިފުޅުގެ ބޭރުފުށުގެ ސިފަ. އެއީ ކޮބާ އެ ސިފަޔަކީ؟ ކަޅު ލޮލެކޭ، ދޮނެ، ކަންފަތް ރަތެ، ފުފިވާ ކޮލެކޭ، މި ބޭރުފުށުގެ ސިފަތައް. މިއިން ކޮންމެ ކަމަކަށް ސިފަކުރުމުގަ މި ހުންނަ ކަންތައްތަކަށް ބަލާލާއިރުގަ، ބޭރުފުށް ވަކިން ސިފަވެގެން އަންނަ ގޮތާ، އެތެރެފުށް ވަކިން ސިފަވެގެން އަންނަ ގޮތާ، މީ ބަހެއްގަ ހުންނަ ރީތި ސިފަކުރުންތައް އަނެކާ ހިސާބަށް ފޯރުކޮށްދޭ އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ. އެހެންވެގެން އެއްކަލަ ކުރީގެ އެ ފަރަންސޭސި ލިޔުންތެރިޔާ ނުވަތަ ޅެންވެރިޔާ އެ ވިދާޅުވީ، ބަހަކުންނޭ ބަހެއްގަ ހުރި ރީތިކަން އުފަން ވެގެން އަންނާނީ. ބަހެއްގެ ތެރޭގަ ބަހަށްޓަކައޭ އެކަން ކުރެވެމުން މިދަނީ. އަޅުގަނޑުމެންނަށް މިވާގޮތަކީ ބަހަށްޓަކައެއް ނޫން ކަންތައްތައް މި ކުރެވެނީ. އެއަށްވުރެ ތަންކޮޅެއް ދުރުން މިދަނީ. އެހެންވީމަ ކަންނޭނގެ މިހާ ފަސޭހަ މި މައްސަލަތައް ދިމާވެގެން މި އުޅެނީ. ދެން ބަލާލަމާ ހިނގާބަލަ މުޅިން އެހެން ދިމަޔަކަށް، ޅެންވެރިކަމާ ދިމަޔަށް. އެއްފަދައޭ. އުތީމު އާދަމް ޢަބްދުއްރަޙްމާން ވަރަށް މަޝްހޫރު ޅެންވެރިއެއް. ވަރަށް ޤާބިލް ޅެންވެރިއެއް. ތިބޭފުޅުން އަޑުއައްސަވާފަ އޮންނާނެ ހިންދީ ލަވައެއް، ޣަޒަލެއް، ޕަންކަޖް އުދާސްގެ. އެއްވެސް ބޭފުޅަކު ދެނެވަޑައިގަންނަވަންތޯ؟ އަޅެ އަތްޕުޅު ހިއްލަވާލައްވަ. ޕަންކަޖް އުދާސް. چاندی جیسا رنگ ہے تیرا، سونے جیسے بال، ایک تو ہی دھنوان ہے گوری، باقی سب کنگال۔ چاندی جیسا رنگ ہے تیرا، سونے جیسے بال، ایک تو ہی دھنوان ہے گوری، باقی سب کنگال۔ އަޅުން މި ލަވަ އަޑުއަހާފަ، އަޅުގަނޑުގެ ވެސް ހަޔާތުގެ އެއްކަލަ ހަލަބޮލި ދުވަސްވަރު ދިވެއްސަށް ތަރުޖަމާ ކުރިން. އޭގެ ފަހުން ވެސް ތަރުޖަމާ ކުރެވިއްޖެ. އަންހެން ކުއްޖަކު ފެނުނީމަ، އެ އަންހެން ކުއްޖާގެ ރީތި ކަމުގެ ވާހަކަ މި ޕަންކަޖް އުދާސްގެ މި ލަވައިގަ މި އަންނަނީ. چاندی جیسا رنگ ہے تیرا، އަޅުން ކުޑަކުޑަކޮށް އޭގެ ތަރުޖަމާ ވެސް ކޮށްލާފަ ދާނީ މި އުތީމު އާދަމްބެއާ ދިމަޔަށް. އާދަމްބެ މިހާރު ތަންކޮޅެއް އުމުރުން ދުވަސްވެފަ ހުރި ބޭފުޅެއް އެކަމު، އެ ބޭފުޅާގެ ހިތުގެ ޒުވާންކަން އަޅުގަނޑުމެންނަށް މި ޅެމުން އެބަ ފެނޭ ދެއްތޯ. چاندی جیسا رنگ ہے، ރިހި ކުލައިގެ ހަށިގަނޑެކޭ ތިބާޔަށް ލިބިގެން ވަނީ. سونے جیسے بال، ރަން ކުލައިގެ އިސްތަށިގަނޑެކޭ ތިބާޔަށް ލިބިގެން ވަނީ. چاندی جیسا رنگ ہے تیرا، سونے جیسے بال، ایک تو ہی دھنوان ہے۔ މި ދުނިޔޭގަ ހުރި ހަމައެކަނި މާލުވެރިޔަކީ، ނުވަތަ މުއްސަންޖަކީ، ނުވަތަ ތަނަވަސް މީހަކީ ތިބާއޭ. باقی سب کنگال، ދެން ތިބި އެންމެންނަކީ އެއްވެސް އެއްޗެއް ނެތް ބަޔެކޭ، ނިކަމެތިންނޭ، އަތްމަތި ހުސްވެފަ ތިބި ބަޔެކޭ. ކޮބައިތޯ މުއްސަނދި މިތަނުގަ މާނަކުރެވުނު ގޮތް؟ ކޮބައިތޯ މިތަނުގަ ކަންގާލް ނުވަތަ އަތްމަތީގަ އެއްޗެއް ނެތުން މާނަކުރަން؟ ރީތިކަމެއްވެސް ނެތި، ފުރިހަމަކަމެއްވެސް ނެތި، ރަނގަޅު ޢަމަލެއްވެސް އޭނަގެ ނެތި. އެއީ ޅެންވެރިން ގެންގުޅުއްވާ އެންމެ ރީތި އެއް ސިފަޔަކީ. ސިފަކުރުމާ، އެއްފަދަ ކުރުމާ، މި ކަންތައްތައް ޅެމުގެ ތެރެއަށް ގެންނަ ގޮތް. ދެން އެ ލަވައިގަ އޭނަ އެ ދައްކާ ވާހަކަތައް މި ލަވައިގެ ތެރެއިން ވެސް އެބަ ފެނޭ. އަޅުން މި ޅެން ތަރުޖަމާ ކޮށްފަ އާދަމްބެއާ އަޅުގަނޑު ހިއްސާ ކޮށްލީ، މީ އަޅުގަނޑަށް ވަރަށް ރީތި ޅެމެކޭ. އާދަމްބެ ކިހިނެއްތޯ އެ ދެކިވަޑައިގަންނަވަނީ؟ އާދަމްބެ ވިދާޅުވި، ތިމަންނަ ވަރަށް ރީތިވެއްޖެ ތީތި. ދެން އަޅުގަނޑު ދަންނަވައިފިން އެހެން ވެއްޖިއްޔާ، އަޅުގަނޑަކީ ޅެންވެރިއެއް ނޫނޭ. ވަރަށް ގިނަ ބޭފުޅުން ހީފުޅު ކުރައްވާ އަޅުގަނޑަކީ ޅެންވެރިއެކޭ. އަޅުގަނޑަކީ ޅެންވެރިއެއް ނޫން. އަޅުގަނޑަކީ ޅެމަށް، ޅެމުގެ ވިސްނުމަށް، ޅެމުގެ ފަލްސަފާވެރިކަމަށް، ޅެމުގެ ބަސްކޮށާރަށް، ޅެމުގެ އުސްލޫބާ ދޭތެރޭގަ ވިސްނާ ފިކުރު ކުރާ މީހެއް. އަޅުގަނޑު ނަހަދަން ދުވަހަކުވެސް ޅެމެއް. އެކަމް ވަރަށް ގިނަ ޅެންތަކަށް ފާޑުވެސް ކީފަ އެބަހުރި، ނަގުދު ކުރެވިފަ އެބަހުރި. މި ޅެން ހަދާފަ އަޅުގަނޑު ތަރުޖަމާކޮށްފަ އާދަމްބެއަށް ފޮނުވާލީމަ، އެއްކަލަ چاندی جیسا رنگ، سونے جیسے بال، މި އެއްޗިހި ބަދަލުވެގެން އައި ގޮތް، ދިވެހި ވެއްޓަށް އާދަމްބެ މީތި ފެއްތި ގޮތް، ތިބޭފުޅުންގެ އަތްޕުޅުމަތީގަ ތި އޮތީ މިހާރު. ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ. ތިބާ އަލި މޫނުގާ ވިދަނީ ސުވާސާ ރީތި، މިތަނުގެ އެބައުޅޭ ކޮރުކަމެއް އަޅުގަނޑަށް ހީވަނީ. އިނގޭތަ؟ ސުވާސާ އަޅުން ލިޔުނުއިރުގަ އަތްމަތިން ގޮއްސަ ކަމަށް ގަބޫލު ކުރެވެނީ. ތިބާ ހުޅިފުޅުގެ ކުލަވަރުވެސް ރަނާ ހަމަ ހާދަ އެއްފަދައޭ. މިތަނުގަ ހުޅި. ކޮބާތޯ ހުޅިއަކީ؟ މިއަދުގެ ކުދިންނަށް އެނގިވަޑައިގަންނަވާނެ ބާވޭ، ނުވަތަ މިއަދުގެ ކުދިންނަށް އެނގޭނެ ބާވޭ އަޅުގަނޑު ހިތުގަ ސުވާލު އުފެދޭ. ތިބާގެ އަލި މޫނުގަ ވިދަނީ ސުވާސާ ކުލަ، ސުވާސާއަކީ ޖަވާހިރެއް، އެ ޖަވާހިރުގެ އެހުންނަ ރީތި ކުލައިގެ ވާހަކަ. ހުޅިފުޅުގަ ކުލަވަރުވެސް ރަނާ ހަމަ އެއްފަދައޭ. ހަމަ އެއްކަލަ އިބާރާތް ދިވެހި ކޮށްފަ، ދިވެހި ހުޅި، އަންހެންވެރިން އެ ޖަހާ ހުޅި، އޭގެ ރީތިކަމުގެ ވާހަކަ އެ ގެނެސް ރަނާ އެއްފަދަ ކޮށްފަ. ލިބުމުގާ ހުރި ނަސީބުން ހަމައެކަނި މުއްސަންޖަކީ ތިޔައޭ. މި ގައުމުގަ، މި ދުނިޔޭގަ، މި ކާއިނާތުގަ ހުރި ހަމައެކަނި މުއްސަންޖަކީ ތިޔައޭ. މި ބިމުގާ ދެން ތިބީ ނިކަމެތި ފަގީރުންނާ އެއްފަދައޭ. މި އެއްކަލަ އިބާރާތް ތަރުޖަމާ ކުރެވިގެން އާދަމްބެ ނުވަތަ އުތީމު އާދަމްބެ އެ ގެންނެވި ގޮތް. ތިބާ ހަށިކޮޅުގެ ތުނި ހިޔަނިން ޒިޔާރަތްކޮށްލި މެހެފިލަކަށް މި ބާޣުން ފަރިވި ހުރިހާ މާ އެތާ އަތުރާ ލެވޭ ފަދައޭ. ހަށިގަނޑުގެ ތުނިކަން ކޮންކަހަލަ ސިފަކުރެއްވުމެއްތޯ؟ ހަށިގަނޑުގެ ލޫޅާފަތިކަން، ހަށިގަނޑުގެ ތުނިކަން، އެ ތުނިކަމުގެ ހަށިގަނޑު ނުވަތަ އެ ތުނިކަން ލިބިފައިވާ ހަށިގަނޑު، އޭގެ ހިޔަނި ޒިޔާރަތްކޮށްލިޔަސް، މެހެފިލަކަށް ޒިޔާރަތް ކޮށްލާފި ކަމުގަ ވަނީ ނަމަ، އެ ރީތި އަންހެން ކުއްޖާގެ، އެއްކަލަ މުއްސަނދި އަންހެން ކުއްޖާގެ، ހުރިހާ ކަމެއް ފުރިހަމަވެފަ ހުރި އަންހެން ކުއްޖާގެ ތުނި ހަށިގަނޑުގެ ހިޔަންޏެއް އެތަނަށް ޒިޔާރަތްކޮށްލި ކަމުގަ ވީ ނަމަވެސް، މި ބާޣުން ފަރިވި ހުރިހާ މާ އެތާ އަތުރާ ލެވޭ ފަދައޭ. އެހެންވީމަ މި ދުނިޔޭގަ މިވާ ބަގީޗާގަ ހުރި ހުރިހާ މާތަކެއް އެތަނުގަ އަތުރާލެވޭހާ އެއްފަދައޭ އެ އަންހެންކުއްޖާގެ ހިޔަނި އެތަނަށް ޒިޔާރަތްކޮށްލިޔަސް. މި އިބާރާތް އޮންނާނެ އުރުދޫ ބައިތުގަ ވެސް. އަޅުގަނޑު ނެތިން އެ ވާހަކަ ދައްކާކަށެއް، އުރުދޫ ވާހަކަތައް ކިޔާދޭކަށެއް ވެސް. جس رستے سے تو گزرے وہ پھولوں سے بھر جائے. އަޅުގަނޑު ހަނދާންވަނީ އެކަހަލަ ގޮތަކަށް އެ އިބާރާތް އަންނާނެ. ތިބާ އެ މަގަކުން ހިނގާފަ ދާކަމުގަ ވަނީ ނަމަ، އެ މަގުގެ ދެފަރާތުގަ ވާ ގަސްތައް މާމެލާމެއްޔަށް ބަދަލުވެ، ތިބާ ބިންމަތީގަ ފައި އަޅާ ކޮންމެ ދަނޑިވަޅެއްގަ ފައި ބީހޭ ކޮންމެ ހިލަކޮޅެއް ރަނަށް ބަދަލުވެގެން ދޭ. އަންހެން ކުއްޖާގެ ދެން މިވަރުން ކަންނޭނގެ މީހެއްގެ ބޯ ކާލެވޭނީ. އަނެއްކާ އެހާ ފަސޭހައިން ހެއްލޭނެ. މެލާމެލިމާ ފަދައިން މަޑުމަޑު އެވާ މަލްމަލްގެ އަތްޕުޅަކުން. އަންހެން ކުއްޖާގެ އަތާ އެއްފަދަ ކުރަނީ މާމެލާމެލީގަ މި ހުންނަ މަޑު މަލްމަލްކަން، މަޚްމާވަންތަކަން އަންހެން ކުއްޖާގެ އަތް. މެލާމެލި މާ ފަދައިން މަޑުމަޑު އެވާ މަލްމަލްގެ އަތްޕުޅަކުން ހިލާގާ ބީހިލާ ހިނދު އަލިމަހެއް ކަމުގާ ވެދާ ފަދައޭ. މިކަހަލަ ކުއްޖެއްތަ ހޯދަންވީ؟ އޭނަގެ އަތް ހިލާގަ ބީހިލާފިއްޔާ އޭތި އަލިމަހަކަށް ބަދަލުވޭ. އަލިމަހަކީ ވެސް ޖަވާހިރެއް. އުރުދޫ ފާރިސީގަ އެ ބޭނުން ކުރަނީ އަލްމަސް. އެވެސް ބޭނުންކޮށް އުޅޭ ލަފްޒެއް އެއީ. ހީރާ، جو پتھر چھو لے وہ گوری، وہ ہیرا بن جائے. އަޅުގަނޑު ހަނދާންވަނީ އެކަހަލަ ގޮތަކަށޭ ލަވައިގަ އަންނާނެ. ދެން ކިހިނެއް މިވަނީ؟ ހިމޭން ކަމުގާ އަޅުއްވާ ލުއި ތިބާ ފިޔަވަޅުގެ އިހުސާސް. ދުނިޔެ ހަމަހިމޭންވެ، ކާއިނާތު މަޑުމައިތިރިވެ، އެންމެން ނިދީމަ، ދިވެހިން މި ކިޔާ ގޮތަށް ފައިހިލަވަޅު އޮބުނީމަ، ހިމޭން ކަމުގާ އަޅުއްވާ ލުއި ތިބާ ފިޔަވަޅުގެ އިހުސާސަށް ހިމޭން މި ވުޖޫދު، މި ވުޖޫދު، ހިމޭން ވެފަ މިއޮތް ވުޖޫދު ދެމިލާ މޯޅިއަށް ދެން ހޭލެވޭ ފަދައޭ. އޭނަ ކިތަންމެ ސިއްރުން، ކިތަންމެ މަޑުމަޑުން އައިކަމުގަ ވިޔަސް، އެ އަންހެން ކުއްޖާ އެތަނަކަށް އައިސިއްޔާ މުޅި ކާއިނާތު، އެއީ ބަހަކީ. އެއީ އަޅުގަނޑު މި ދައްކާ ބަހުގަ ހުރި ރީތި ކަމަކީ. ޅެންވެރިޔާގެ އަތަށް ބަސް އެރީމަ، ޅެންވެރިޔާ ޚިޔާލު ލިބިވަޑައިގަތީމަ، މި ފެންވަރުގެ އެބަ ހުށަހަޅުއްވާ ދެއްވައި. އިނގޭތޯ؟ ދެން ޚިޔާލުން ޝާއިރުންގެ އޮހޭ ރިހުން ހުރި ރީތިހާ ޣަޒަލާ، ދުނިޔޭގަ ލެއްވި ހުރިހާ ޝާއިރުންގެ ހުރިހާ ރީތިކަމެއް، ޚިޔާލުން ޝާއިރުންގެ އޮހޭ ރިހުން ހުރި ރީތިހާ ޣަޒަލާ، ކިޔާހާ ލަވަތަކުން ދޭ ތަރުޖަމާ ތިޔަ ސޫރަފުޅު ފަދައޭ. މާތްކޮށްފަ. މި ޅެންވެރިންގެ މިހުރިހާ ޅެންތަކަކާ، މިހުރިހާ ޣަޒަލްތަކެއް، އެމީހުންގެ ރިހުން ހުރި އަޑުން އެ ވިރުވާ އަޅާ އެ އެޅުން އަހަރުމެންނާ ހިސާބަށް ފޯރީމާ، އެ ހުރިހާ ލަވަތަކެއްގަ އެއިން އަންގާދޭ ތަރުޖަމާޔަކީ، އެއިން އަހަރުމެންނާ ހިސާބަށް ފޯރުކޮށްދޭ މެސެޖަކީ، އެއިން އަހަރުމެންނަށް މި ވިސްނާދޭ ވިސްނާދިނުމަކީ، ތިޔަ ސޫރަޔާ އެއްފަދަ ކަމެކޭ. އެހާ ފުރިހަމައޭ އޭތި. އެހެންމަ މި ތަނުގަ ލަވާގަ މި އަންނަނީ އޭގެ ތަރުޖަމާގެ ވާހަކަ، ލަވާގަ ހުރި ރިހުމުގެ ވާހަކަ، ލަވާގަ ހުރި ކެކުޅުމުގެ ވާހަކަ، ލަވާގަ ހުރި ވޭން އިހުސާސް ކުރެވޭ ވާހަކަ. ވިލާތައް ފެތުރިލާ ހިނދުގަ، ވިދާތަރި ފިޔަ ޖަހާ އިރުގަ. އުޑުގެ ވާހަކަ މިހާރު އެ އަންނަނީ. ވިލާތައް ފެތުރިލާ ހިނދުގަ، ވިދާތަރި ފިޔަ ޖަހާ އިރުގަ، ދިލާސާ މަސްރަހުން ސިފަކޮށްދެނީ ތިޔަ ރީތި ސިފަ ފަދައޭ. ޖައްވުގަ، ކާއިނާތުގަ، ރޭގަނޑުގެ ކަޅުފޮއި ރެއެއްގަ، ވިލާގަނޑު މިހެން ކެހެމުންދާ ނުވަތަ ވަޔާއެކު އެ ވިހުރެމުންދާ އިރުގަ، ދެން އެ ތަރިތައް އަޅުގަނޑުމެންނާ ފީކޯއި ކުޅެމުން އެދާ މަންޒަރު. މާލެއަކުން ފެނިވަޑައެއް ނުގަންނަވާނެ އެ މަންޒަރު. އިނގޭތޯ؟ މާލޭގެ ޓެރަސް މައްޗަށް އަރާ ވެއްޖެ ފެންނާނެ ހުސް ހިރަފުހާ ދުމާ ކަންނޭނގެ. ރަށްފުށަށް ގޮސް އެކަނިވެރި ހާލަތެއްގަ، ތުނޑިއެއްގަ، ހޮޅުއަށްޓެއްގަ، ޖޯއްޔެއްގަ، ގަހެއްގެ ދަށުގަ އޮށޯވެލާން ދެން އުޑު ބައްލަވާލަބަލަ. އެ ރީތި މަންޒަރު، އެ ހިތްގައިމު، އެ ހިތަށް ތަސައްލީ ގެނެސްދޭ، އެ ފަރި ކަޅު ޗާދަރުގެ ތެރެއިން ވިދާ ބަބުޅަމުން އެދާ ތަރިތަކުގެ ވާހަކަތައް ލިޔުންތެރިޔާ ސިފަ މިކޮށްދެނީ އަންހެން ކުއްޖާޔަށް. ދެން އެ ތަރިތައް އެއްކަލަ ފީކޯއެއް ކުޅެމުން އެދާ ގޮތް. އެ ދިއްލިލާފަ، ފެނިލާފަ، ވިލާގަނޑު ނިވާވެފަ، އަނެއްކާ އެޅިފަ. އެ މަންޒަރު ކާކާ އެއްފަދަ ކުރަނީ؟ ކޮން ގޮތަކަށް ސިފަކޮށްދެނީ؟ ދިލާސާ މަސްރަހުން ސިފަކޮށްދެނީ. މި ރީތި ވިދަމުން މިދާ މަސްރަހުން ތިމަންނިއަށް ސިފަވަނީ ތިޔަ އަންހެން ކުއްޖާއޭ. މިވަރުގެ ކަމެއް މީ. ނިންމާލަނީ، މާ ދިގެއް ނުކުރާނަ އަޅުގަނޑެއް. ނަޒަރުފުޅު ތޫނަކަސް މައުސޫމުކަން ތިޔަ ހުންނަ ބީދަޔަކުން. ވަރަށް ނަޒަރު ތޫނު. ކަޅިރަވައިގަ ހުންނަ ތޫނު ކަމެއްގެ ވާހަކަ މި އަންނަނީ. ލޮލުގަ ހުންނަ ތޫނު ކަމެއްގެ ވާހަކަ މި އަންނަނީ. ނަޒަރުފުޅު ތޫނަކަސް މައުސޫމުކަން ތިޔަ ހުންނަ ބީދަޔަކުން، ތިމާގެ މައުސޫމުކަން ތިޔަ ހުންނަ ގޮތަކުން، ޣަދަރުގާ ކަޅިއަޅާ ލޯތައް ތަޞައްވުރު ވެސް ނުވާ ފަދައޭ. ތިބާ ހާދަހާ މައުސޫމޭ. އެތައް ބަޔަކު އެބަ ތިބާޔަށް ކަޅިއަޅައޭ. އެތައް ބަޔަކު ތިބާޔަށް އެދިގެން އެބަ މި ގައުމުގަ ހިނގައޭ. މުގޯލި އަޅައޭ. ފަސްފަހަތުން އެބަ ދުވޭ. ފާރަލަމުން އެބަ ދުވޭ. އެއްކަލަ ދެކުދިން ވަލުތެރޭގަ އުޅުނު ގޮތަށް ބޮނދަ ބޮނދާގެން ވެސް އެބަ ދެޔޭ. އެކަމު ތިބާގެ ތި ހުންނަ ހަމަ ކަހާތަން ހިރުވާވެސް ނުލައޭ. އެނގޭ ކަމަކަށް ނަހަދޭ. ހާދަހާ މައުސޫމު އަންހެން ކުއްޖެކޭ މިއީ. ޣަދަރުވެރިންނޭ މިބުނަނީ އެކަމަށް ބޭނުންވެފަ ތިބި، އެއަށް ހިތްއެދިފަ ތިބި. ކަޅިއަޅާ ލޯތައް އެކަމަށް އެދި، އެއަށް ބޭނުންވެގެން ކަޅިއަޅަމުންދާ އެ ލޯތައް ތަޞައްވުރުވެސް ތިބާޔަކަށެއް ނުވެޔޭ. ނިންމަނީ މި ކޯއްޗެކޭ ކިޔާފަ ބައްލަވާ ނިކަން މިއޮން ހުރިހާ ވާހަކައެއް ދައްކަވާފަ ވިދާޅުވާ ވާހަކަ. ހުހަށް އޮތް ހުސް ފުށެއް. ހުހަށް އޮތް ހުސް ފުށެއް. އެއްވެސް އެއްޗެއް ލިޔެފައެއް ނެތް. އުރުދޫ ޅެމެއްގަ އަންނާނެ ދޯ؟ މި ކޯރާ ކާގަޒްތައް، ތިމަންނަގެ ހިތް ކޯރާ ކާގަޒެކޭ، އެއްވެސް އެއްޗެއް ލިޔެފަ ނެތް ކަރުދާހެކޭ. އެކަހަލަ ވާހަކަ މީގަ މި އަންނަނީ. ހުހަށް އޮތް ހުސް ފުށެއް ދޫތަކުން ކުލަތައް ފަވާލަދޭ. އެ ކަރުދާހުގަ އެއްވެސް އެއްޗެއް ލިޔެފައެއް ނެތޭ. އެއްކަލަ އަންހެންކުއްޖާގެ ހިތުގަ ލޯބީގެ އެއްވެސް ކަހަލަ ވާހަކައެއް ނެތޭ. އެހެން މީހަކު ލޯބި ހުށައަޅާފައެއްވެސް ނެތޭ. މުހައްބަތަކީ ހަޤީޤަތް ނެތް ބިލާހީ ދަޅަތަކެއް ފަދައޭ. ހަޤީޤަތެއް ނެތޭ އެއަކުއެއް. މީ ހަމަ ހުސް ވާހަކައެއް. އެގޮތަށް އަދި ފަވަމުން ދިޔަ ކަމުގަ ވިޔަސް ކަންހުރީ މިހެންނޭ. މުހައްބަތަކީ ހަމަ އެއްކަލަ ބައިސްކޯފަށް ދިޔުން މަނާވެގެން، ދުފުން ހުއްޓާލި، ކުޅިވަރު މެޗުތައް ބެލުން ހުއްޓާލި، ބައިސްކަލު ގަތުން ވެސް އޭނަ ހުއްޓާލި، މަތީނު ކިޔާ މީހެއް އެ ބައިސްކަލު ގަތުން ހުއްޓާލާ އެ ހުރިހާ ކަމަކުން ހަރާމްވެ ގަނެގެން އޭނަ އުޅެ ފަށް ގަނެގެން ފަން ހިފާގެން ދަނީ މަރިޔަން ކާރިއަށް. މަރިޔަންނާ ބައްދަލުވާނީ ސަހަރާ ކާރިން. މަރިޔަން އަންނާނީ އޮފީހުން. ދެމީހުންނަކީ ރާއްޖެތެރޭ ދެމީހުން. ރަށްފުށުގެ ދެމީހުން. މާލޭގަ ވަރަށް ދަތި ދިރިއުޅުމެއް އުޅެމުން ދިޔަ ދެމީހުން. އަންހެން ކުއްޖާ، ފިރިހެން ކުއްޖާ ދެމީހުންގެ ލޯބީގެ ގުޅުމެއް އުފެދިފަ އޮންނަ ކަމަށް ވާހަކަ ފެށިގެން. މިވަރުން އެނގޭ ކަންނޭނގެ ދެއްތޯ އަޅުގަނޑު ކުރިން އެ ދެއްކި ސްލައިޑުން އެ ދެމީހުންގެ ދޭތެރޭގަ އޮތް ފިރިހެން ކުއްޖާ ވީ ޤުރުބާނީ. ގޮސް ފަށް ދިއްކޮށްލީމަ އަންހެން ކުއްޖާ ބަލާލާ ހާދަ ރީއްޗޭ ކިޔާފަ މަތީނު އަތަށް ފަށް ދޭނީ. ދިނީމަ މަތީނު އަހާނެ، އޭ، ކިހިނެއްހޭ ވީ، ބޭނުމެއް ނޫން ހެއްޔޭ؟ ބުނޭ ބުނާނީ، ތީ ރާއްޖެތެރޭ މީހެކޭ، މަވެސް މީ ރާއްޖެތެރޭ މީހެކޭ، އަހަރުމެން ދެމީހުން އިނދެގެން މާލޭގަ މިހެން މިހެންނޭ ވާނީ، ކުޑަކުޑަ ކޮޓަރިގަނޑެއްގަ އުޅެނީ، އަހަރެންނަކީ ކިޔައިފަ ހުރި މީހެއް ނޫނޭ، ތިޔައީ އެއްޗެއް އެނގޭ މީހެއް ނޫނޭ، ދެން ދެމީހުންނަށް ލިބޭ އެއްޗަކުން ދެކޮޅެއް ނުޖެހޭނެ، މިހެން މިހެންނޭ ވާނީ. އެހެންމަ އަހަރެން ވެސް މާލޭގެ މުއްސަންޖަކު ހޯދާގެން އޭނައަށް ރަން ކިޔާފީމު، ކަލޭ ވެސް އަންނައްޗޭ މާދަމާ ރޭ މަގޭ ޕާޓީއަށް. އެއީ އެ ވާހަކާގެ ކުންނު. ހިތްގައިމެއް ނޫންތަ؟ ރީއްޗެއް ނޫންތަ؟ ވިދާޅުވެ ބައްލަވާ، ވަގުތެއް ހޯއްދަވާލައްވާގެން. ދެން އިބާރާތުގަ އަންނަނީ އިބްރާހިމް ހުސެން މަނިކު، މަތީނުގެ ހިތުގަ ހީވީ ޅިޔަ އަޅާ ލޮނުމިރުސް އަޅާލިހެންނޭ. ޅިޔަ އަޅާފަ އޭގަ ލޮނުމިރުސް އެޅިހެންނޭ ހީވީ. އެއީ ދިވެހި ބަހަކީ. އެއީ ދިވެހި ވެއްޓަކީ. އެއީ ބަހުގެ ހުރި ބަސްކޮށާރަކީ. ދެކަމަ އަޅުގަނޑު ތާއީދޭ މަރިޔަންނަށްވެސް. އެވެސް ހަމަ ރަނގަޅު ވާހަކައެއް ދެއްކީ. އެ ބުނާހެ ތަސައްރަފު ނުފުދޭ ކުޑައިރުގެ އަތިރިމަތީގެ ލޯތްބެއް. ދެން މާލެއަށް އައިސް ކިހިނެއްތަ މިތާނގަ އުޅޭނީ؟ އެ ފެންނާނެ ވަރަށް ރީތިކޮށް. މުޅި ވާހަކާގެ މައުޟޫ، މުޅި ވާހަކާގެ ތީމް، މުޅި ވާހަކާގެ ހާލަތު، އޭގެ ޝަޚްޞިއްޔަތުތައް އުފައްދާފަ ހުރި ގޮތް. ދެމީހުން ސަހަރާ ކާރިން ބައްދަލުވާ ބައްދަލުވުމުގަ ސަހަރާ ރަމްޒުކޮށްދެނީ ކޯއްޗެއްތޯ؟ ސިމްބަލިޒަމްއަކީ ކޮބާތޯ އޭގަ؟ ރަންފަށަށް ބަލާލާ މަރިޔަން ނައްޓާލާނީ ބައިސްކަލުގަ. މަތީނު އާގަމަވެފަ ހުއްޓުން އަރާ. ފަށް ބަލާ ސަހަރާ ތެރެއަށް ރަންފަށް އެއްލާލާ މީނަ ދާނެ. ސަހަރާ އެތަނަށް ކީއްވެގެން ލިޔުންތެރިޔާ އެތަނުގަ ސަހަރާ ކާރީގަ އެމީހުން ބައްދަލު ކުރުވީ؟ ސުވާލެއް. ރަމްޒެއް އެއީ. ސަހަރާޔަކީ ނިމި ފަނާވެ ދާ ތަނެއް. ބަލަ ލިޔުންތެރިޔާ ގެންދެވުނީހޭ އަތިރިމައްޗަށްވެސް. މި އަތިރިމަތީގަ މިހިރަ ގާޑިޔާތައް ކާރިއަށްވެސް. ނޫނީ އެހެން ތަނަކަށްވެސް. އެކަމް ސަހަރާ ކާރީގަ ލިޔުންތެރިޔާ އެ ދެ ލޯބިވެރިން އެ ބޭތިއްބީ އެ ލޯބީގެ ކަފުން ކުރެވޭ ހިސާބު ކަމަށްވީތީވެ. ދެން ހިންދީ ފިލްމެއްގަ ކަންނޭނގެ އަނެއްރޭ ޕާޓީއަށް ގޮއްސަ ބުނާނެ ދޯ، ތެރީ ބޭވަފާއީ ކާ ކިޔާ ކަރޫ މޭ ކިޔާ. އެހެންނެއް ނުވާނެ ކަންނޭނގެ. ދެން ދިވެހި ވާހަކައިގަ ވަނީ އެއާ ތަފާތު ގޮތެއް. ކޮންމެއަކަސް މީ އަޅުގަނޑުގެ މިއަދުގެ މައިގަނޑު ވާހަކަ ބިނާކޮށްފަ އޮތް ބައިތައް. ދެން ހަމަ ބަހަކީ ޖިސްމެއް އިނގޭތޯ؟ ބަހަކީ ހަށިގަނޑެއް. ދިވެހި ބަހަކީ ވެސް ހަށިގަނޑެއް. އޭގަ ދިރުން އެބަހުރި، އޭގަ ވިންދު އެބަހުރި، އޭގަ ފުރާނަ އެބަހުރި. އެއަށް ކާނާ ވެސް އެބަ ބޭނުންވޭ. ތަފާތު އެކި ހިސާބުތަކުން އެކި ގޮތްގޮތަށް އެކަމަށް އެއާ ގުޅުން ހުރި ކާނާ، އޭގެ ހަށިގަނޑަށް ބޭނުންވާ ޒާތުގެ ކާނާ، ބަހަވީ ޢިލްމުވެރިން ވިދާޅުވާ ހުރިހާ އަސާސެއް ދިވެހި ބަހުގަ އެބަހުރި. އަދަބީ ގޮތުން މި ބަލާލާފިޔާ، އިސްތިޢާރާ ބަލާޣާއޭ މި ކިޔާ ހުރިހާ އެއްޗެއް. އަޅުގަނޑު އޭގެ ތަފްސީލެއް އެހެން ލެކްޗަރެއްގެ ފުރުސަތު އަޅުގަނޑަށް ލިބިއްޖިޔާ، އަދަބިއްޔާތުގެ މިހުރި ބައިތަކުގެ ވާހަކަތައް ދައްކާލެވިދާނެ ކަންނޭނގެ. މީ ހަމައެކަނި ބަހުގަ ހުރި ބައެއްކަހަލަ ސިފަތައް ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ. އަޅުގަނޑުމެންނަށް ދިވެހި ބަސް އެނގެޔޭ އަޅުގަނޑު ދަންނަވާނީ، ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާ. އެހެނަސް އޭގެ ދިރުމާ، އޭގެ ވިންދާ، އޭގެ ފުރާނަ ހުރިކަން އެނގުމުގަ ކޮންމެވެސް މިންވަރެއްގެ އިހުމާލެއް ވެވޭ ކަމަށް އަޅުގަނޑަށް އެބަ ޤަބޫލު ކުރެވޭ. އެއީ އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތް. ތިޔަބޭފުޅުން ނިންމަވާ ގޮތެއް ދެނެވަޑައިގަތުމަށް އަމިއްލަ ނަފްސާ މިއަދުގެ މިވަގުތުގަ ވިޔަސް ސުވާލެއް ކޮށްލައްވާ. އެއަށްފަހުގަ އޭގެ ޖަވާބު އަމިއްލަ ނަފްސަށް ލިބިވަޑައިގަތީމަ ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑަށް ޤަބޫލު ކުރެވެނީ. ފެށުނުއިރުގަ އަޅުގަނޑު ދެންނެވިން ބަހަކީ އޭގެ ޒާތުގަ ބަހުން މީރުކަން އުފެދޭ އެއްޗެކޭ. ބަހާ ދޭތެރޭގަ މީހާ ގަޔާވެގެން އެޔަށް މަސައްކަތް ކޮށްފި ކަމުގަ ވަނީނަމަ، ބަހުގެ ހުރި ރީތިކަމާ، ބަހުގެ ހުރި މީރުކަން އަޅުގަނޑުމެންނާ ހިސާބަށް ލިބިދޭނެ، އަޅުގަނޑުމެންގެ ނަފްސަށް ވެސް ލިބޭނެޔޭ. އެހެންވީމަ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީވެ. އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮންމެވެސް މިންވަރެއްގެ ފައިދާއެއް މީ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ ކަމަށް. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ. ޚާއްޞަކޮށް ސީއެސްޓީއައި މިކަން އިންތިޒާމް ކޮށްދެއްވީތީ އެބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާ.